লাগলে প্লাস্টিক দামি বনি যায়। আমি আল্লাহর মায়ার বন্দা, আমার আত যুদিন কোরআনো লাগি যায়, আমার চোখ যুদিন কোরআনো লাগি যায়, আমার কান যুদিন কোরআনো লাগি যায়, আমার দিল যুদি চায় আমার কোরআনো লাগি যায়, তাইলে আমার আল্লাহর গেছে আমি দাম বনবো নি না বনতো নায়? এরলাগি আমার সাব অকল, আতর মাঝে কোরআন লও, চকুর মাঝে কোরআন লাগাও, কানর মাঝে কোরআন লাগাও। উলামায়ে কেরাম অকল আছইন, আল্লাহর নবীয়ে ফরমাইতরা, "من قرأ حرفا من كتاب الله فله به حسنة والحسنة بعشر أمثالها।" কোরআনে করিমর একটা অক্ষর যুদি চায় কোনো বন্দায় বান্দিয়ে তিলাওয়াত করিলায়, এক একটা অক্ষরর বিনিময়ে আমার আল্লায় এই পড়নেওয়ালা বান্দা বান্দির নামায়ে আমলো 10টা নেকি লেখিয়া দিলাইন। কও সুবহানাল্লাহ। পড়িলে 10। এখন প্রশ্ন অইলো, যুদি চাই আমি এই কোরআন মজিদ আতর মাঝে না লইয়া, আতর মাঝে যুদি লই না, শুধুমাত্র যুদি খালি পড়ি একটা অক্ষর, তাইলে 10। যুদি আমি কোরআন মজিদ অখান দুস্ত অকল আর বুজুর্গ অকল মিলিয়া ছইয়া যুদি না পড়িয়া খালি দেখিয়া দেখিয়া পড়ি, তাইলে অইলো 20। কউক্কা সুবহানাল্লাহ। আর যুদি অখান আমি আতো ধরিয়া আঙ্গুল দিয়া লাগাইয়া লাগাইয়া আমি লাইনে লাইনে, লাইনে লাইনে ঘুরাইয়া ঘুরাইয়া পড়িলাই, তাইলে কইতরা 30 নেকি। কও সুবহানাল্লাহ। কেনে? একটা অইলো পড়ার 10, আরেকটা অইলো দেখার 10, আরেকটা অইলো ছোঁয়ার 10। কও সুবহানাল্লাহ। এখন আরেক মাত বার অইছে, বুলে কোরআনর যে মানা জানে না, ইতে কোরআন পড়িলে সওয়াব নাই। কও নাউজুবিল্লাহ। ও ভাই, কোরআন মজিদ যুদি ছই আল্লাহর কোনো বন্দায় পড়াও জানে না রে মুসলমান, যুদি নগু অজু করিয়া, মায়া মহব্বত করিয়া কোরআন আতর মাঝে লইয়া সিনার মাঝে লাগায়, এমতো বন্দা যে সময় মরবো তার কবর আমার আল্লায় জন্নতর টুকরা বানাই দিবা। জোরে করি কও সুবহানাল্লাহ। একজন বৃদ্ধা মানুষ, একবারে বয়স বাটি অলওয়ান বাদে দ্বীনে ইসলাম কবুল করিলাইছে। বহুত বয়স অইগেছে গিয়া, আর ইসলামরে ছুটি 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 ছুটিয়া আল্লাহর বন্দায় দ্বীনে ইসলাম কবুল করিলাইছইন। ফরিয়ালর কোনো মানষে জানে না, ছেলেও জানে না, বউয়েও জানে না, ফুয়ার বউয়েও জানে না, নাতিনও জানইন না। আল্লাহর বন্দায় খলে খলে ইসলাম কবুল করিলাইছইন, ইমান লইয়া আইছইন। ও ভাই, ইসলামর মেইন অইলো গিয়া আমরার কিতাবর নাম অইলো আল্লাহর কোরআন। আল্লাহর বন্দার ফ্যামিলির সব মানুষ যে সময় রাত্রেবেলা হুতিয়া ঘুমাই যাইতা, বৃদ্ধা মানুষটা অর্ধেক রাত্রর সময় উঠিতো, উঠিয়া অজু করিয়া কোরআন অখান আতর মাঝে লইয়া কইতো, "আল্লাহ, আমি তো কোরআনর আলিফ বাও চিনি না রে বা দয়াল, আমি তো পড়াও জানি না। ও রব্বুল আলামিন, আমি আন্তরিকতার সহিত কোরআনরে বালা পাই রে বা আল্লাহ, মহব্বত করি।" আল্লাহর বন্দায় অজু করিয়া কোরআনটারে গভীর রজনীতে আতর মাঝে লইয়া কোরআনে করিমর পাতাটা উল্টাইতো আর কইতো, "আল্লাহ, যা কইছো সত্য আল্লাহ, কওয়ার মাঝে কোনো গলত নাই। আল্লাহ, যা লেখছো আল্লাহ, কওয়ার মাঝে, লেখার মাঝে কোনো গলত নাই।" এমতো কইয়া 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 আল্লাহর বন্দায় কয়েকবার আল্লাহর কোরআন খতম করিলাইছইন। কও সুবহানাল্লাহ। ও আমার ভাই অকল, ও আল্লাহর বন্দা যে সময় মারা গেলা, তাইন মুসলমান অইছইন বুলিয়া কোনো মানুষর খবর নাই। ও ভাই, হিন্দুয়ানির তরিকা যে সময় বন্দারে যে সময় শ্মশান আলোর মাঝে নিয়া জ্বালাইলাইতা, যে সময় আল্লাহর বন্দার শরীরর মাঝে নিয়া আগুন লাগাইন, লগে লগে আগুন নিবি যায়। জোরে করি কও সুবহানাল্লাহ। লগে লগে আগুন নিবি যায়। আপ্রাণ চেষ্টা করইন আল্লাহর বন্দারে জ্বালাইলাইতা, মগর কোনো দুনিয়ার জমিনে জ্বলে না। এমন এক সময় আল্লাহর এক বন্দা খাড়াইয়া কইলা, "ও ভাই, আমার জানা মতে এইন তো মুসলমান মানষর লগে উঠা বসা করতা, এইন মনে কয় মুসলমান অইয়া মরি গেছইন।" কইলা, "তে কাম অইছে, জ্বালা রাখিয়া লাভ নাই, মুসলমানর হাওলা করিয়া দিলাই।" নামধারী কিছু মুসলমানর হাওলা করিয়া দেওয়া অইগেলো। মুসলমানে গোসল করাইলা, কাফন পিন্দাইয়া, জানাজার নামাজ যে পড়াইতা, একজন জানাজার নামাজ পড়নেওয়ালাও নাই। এক রোডর সাইডে নিয়া রাখছইন, যুদিন কুনু জাননেওয়ালা পাই তে জানাজার নামাজখান পড়াইলাইতাম, একজন মানষেও জানইন না। ইলা নামধারী জাগা আছে নি না মাতো না? অউ রাস্তা বায় আল্লার এক বন্দা যাইন, গিয়া দেখলা জানাজা তৈয়ার। আল্লার বন্দায় কইলা, জানাজাত গিয়া হাজির অইযাই। গিয়া কইলা, "ও ভাই, জানাজার টাইম কুন সময়?" বুলে, "ও ভাই, টাইম টেবুল নাই, আমরা জানাজা পড়ানেওয়ালা কুনু মানুষ নাই। চাইয়ার অউ রোডর সাইডে দিয়া যুদি চাই কুনু জাননেওয়ালা মানুষ পাই, তা অইলে জানাজার নামাজখান পড়াইলাইতাম।" আল্লার বন্দায় কইলা, "তে ইনশাআল্লাহ আমারে ইজাজত দিলাইলে আমি পড়াইলাইমু।" অউ আল্লার বন্দায় ভাই অকল, এমত মাইয়তর জানাজার নামাজ পড়িয়া বন্দায় ছুটিলা, অলা মানুষ দুনিয়াত আছইন নি, জানাজার নামাজ পড়ানেওয়ালা কুনু ইলিম নাই। এই মাইয়তরে কবরো কিলা রাখবা রে ভাই? আল্লার বন্দায় কইলো, "আমি নিজে যাই, আল্লার বন্দারে কবরর মাঝে নিয়া থইয়াই।" জানাজার নামাজ পড়িয়া যে সময় আল্লার বন্দা কবরো লামিয়া এই মাইয়তরে দুস্ত অকল আর বুজুর্গ অকল কবরর মাঝে রাখইন, তখন কবর কবর থাকি জন্নতর ফুলর বাগিচার খুশবু পাইন। কও সুবহানাল্লাহ। যে সময় কবরর মাঝে লামইন, জন্নতি মিশকে আম্বরর লাখান হাওয়ায়, জন্নতি নিজাম আপনার শুরু অইগেলো। মুসলমান, আল্লার বান্দা ই নাজারা দেখে মাইয়তরে দফন করইন, দফন করিয়া উঠিয়া জিকাইন, "ও ভাই, এন কুন বাড়ির মানুষ, এন কিতা আছলা, এন অলি আছলা নি, আমল কিতা আছলো?" সারা মাইনষে উঠিয়া কইন, "না, এনর কুনু আমল উমল দেখছি না, এন হিন্দু পরিবারর এক মানুষ।" কিন্তু তারা এনরে জ্বালাইতে পারছইন না, না পারি আমরারে দিছইন, অউ আমরা মাটি দিলাইয়ার। অউ বেটায় কইলা, "তে তানর বাড়ি কানো?" লিংক দেওয়া অইলো, দুস্ত অকল আর বুজুর্গ অকল, আপনার লোকেশন দেওয়া অইলো, "যাও অমুক গিয়া জাগাত বাড়ি পাইবায়।" অউ আল্লার বান্দা বাড়িত গেলা, গিয়া অউ যে বেটা মারা গেলা, অউ বাড়ির বেটিরে গিয়া জিকার করলা, "ও মা, ও বইন, তুমার ই জামাইর কিতা আমল আছলো? তাইন কুনু অলি আছলা নি?" অউ আল্লার বান্দিয়ে কইলা, "ও ভাই, আমার জামাইর কুনু আমল ছিল না, কিন্তু আমার লগে অত্যন্ত ব্যবহার ভালো ছিল।" জোরে করি কও সুবহানাল্লাহ। দুনিয়ার জমিনর সবচাইতে অউ বেটা বালা, নবীজিয়ে ফরমাইছইন যেগু তার বেটির গেছে বালা। আমরা তো চুঙ্গা ফুড়া না পাইলে বেটিন্তরে বালা করিয়া বালিশ দিয়া পারে না নি? ইতা পারে না। আপনারা অতা চুঙ্গা চাঙ্গার লাগি বেটিন মারিও না রে বা, মশা মাছার লাগি ইতা পারে না। ইতা মশা মাছা ও আম্মার বস্তু, কেউ দিলে খাইও আর না দিলে খালি বাট চাইও না। কিছু ভাইয়াইন আছইন উজু পড়িয়া বই থাকইন, হউর বাড়ির মশা আইতো খাইতা। হায় রে হায়, হউররে নিয়া খাওয়াও রে বা, হড়িরে নিয়া খাওয়াও, সওয়াব পাইবায়, বুঝছো নি? আপনে দামান, দামদে হউররে নিয়া খাবাইও, হড়িরে নিয়া খাবাইও। ইতা লাইনে ইনশাআল্লাহ কুনু মসজিদো আইলে ওয়াজ করমু। আই অউ লাইনে যাই গিয়া হিবায় মাত যাইবো গি ফাতারে আটাইতে পারতাম না। স্বপনপুরি হুজুর আইছইন, আমি অন থাকি বাক্কা আরো লম্বা সফরো যাইতাম। আসিমগঞ্জ যাইতাম, এর বাদে কুনটা অইবো জানি না, আল্লাহ পাকে জানতা, দোয়া করিও। আল্লায় সফরখান আইজ শেষ অইতো আমি চাইয়ার, মাদ্রাসার বড় ক্ষতি অই যায়, 3 দিনর ছুটি লইয়া আইছি, এখন 4 দিন হারছে গিয়া, কাইলকুর দিন গেলে 5 দিন যাইবো গিয়া, বাদে সমস্যাত পড়ি যাইমু। আল্লায় সহি সালামতে নিয়া পৌঁছাইতা, আল্লাহুম্মা আমিন। দুস্ত অকল আর বুজুর্গ অকল, অউ বেটিয়ে কইলো, "ভাই, আমার জামাইর কুনু আমল নাই, তবে আমি দেখতাম মাঝে মাঝে," বেটিয়ে কর, "আমি মাঝে মাঝে দেখতাম আমরার ফ্যামিলির সারা ঘুমানির বাদে আমার বৃদ্ধা স্বামী উঠিয়া আত মুখ ধইতো," অজু বেটিয়ে কইতো পারে না, "আত মুখ ধইয়া আমার স্বামীর ঘরর ভিতরে একটা ভিআইপির ভিতরে এখান বুক আছে, কোরআন কইতো পারে না, এই বুকটা আমার জামাই আতর মাঝে লইয়া চকুর পানি ফালাইয়া কইতা, 'যা লেখছো হাছা, যা লেখছো হাছা, যা কইছো হাছা,' কইয়া কইয়া আমার স্বামী রাইত কান্দি কান্দি কাটাইতা।" আল্লার বান্দায় কইলো, "বইন, যুদিন তুমি ইজাজত দেও, তা অইলে ভিআইপির ভিতরর বুক আমি দেখতাম।" কইলো, "সমস্যা নাই, আপনে দেখতে পারো।" আল্লার বান্দা ভিআইপিটা খুলইন, আর খুলিয়া দেখইন আল্লার কুরআন। জোরে করি কও সুবহানাল্লাহ, আরো জোরে করি কও সুবহানাল্লাহ। ও ভাই, আল্লার বান্দার কুনু আমল নাই, কোরআন অখান আতর মাঝে লইয়া একিন আর বিশ্বাস করি অখানরে স্নেহ আর মায়া করার কারণে আমার আল্লায় তান এমতো বন্দার কবর জন্নতর টুকরা বানাই দিছইন। কও সুবহানাল্লাহ। এরলাগি ও ভাইয়াইন, যারা কোরআন মজিদ পড়া জানো, পড়িও, আর যুদিন কেউ পড়া জানো না, অতএব কোরআন খানরে মহব্বতর নজরে একবার আতখানর মাঝে লইও। খলিফাতুল মুসলিমিন হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু সারাটা দিন ডিউটি পালন করিয়া যে সময় বাড়ির মাঝে আইতা, সর্বপ্রথম অজু করি আল্লার কোরআন আতর মাঝে লই লইতা, আতর মাঝে লইয়া কইতা, "আল্লার কোরআন, সারাটা দিন ডিউটি করতে সময় গেছে গিয়া, তুমারে আতখানো লইতে দেরি অই গেছে গিয়া। ও আল্লার কোরআন, কাইল ময়দানে মাহশর উমরর বিরুদ্ধে কুনু মামলা দায়ের করিও না। যুদিন কোরআন তুমি কুনু মামলা দায়ের করিলাও, আমি উমর আল্লার কাঠগড়ার আসামি ছাড়া জান বাঁচতো নায়।" এরলাগি ও আল্লার কোরআন, আমি দয়ার নবীজির মুখ থাকি হুনছি, কাইল ময়দানে মাহশর তুমি যার লাগিয়া সুপারিশ করিলাইবায়, আল্লায় এমন তো মানুষর লাগি আল্লায় সুপারিশ কবুল করিলাইবা। কও সুবহানাল্লাহ। তুমি যার শানো সুপারিশ করিলাইবায়, আল্লাহ তাআলায় তানরে মাফ দিলাইবা। কও সুবহানাল্লাহ। আমি ওমররে এত বড় নেতৃত্ব আমার আল্লায় দিছইন, যুদিন আমি কুনুদিন গিয়া আল্লার কাঠগড়ার আসামি অই যাই, আল্লার কালাম আমার লাগি তুমরা সুপারিশ করিও, তুমি যুদিন সুপারিশ করো, তা অইলে আমি রেহাই পাইলাইমু। জোরে করি কও সুবহানাল্লাহ। এরলাগি আমরা যে যেতা করি, অতএব আমরা বাড়ির মাঝে গিয়া একটা বার অইলেও কোরআন খান আতো লইয়া তিলাওয়াত করার অভ্যাস করমু, কউক্কা ইনশাআল্লাহ। আত উঠাইয়া কউক্কা ইনশাআল্লাহ। দুই আত উঠাইয়া কও ইনশাআল্লাহ। অলা আত উঠাও, অলা আত উঠাও। আল্লাহ, এই কোরআন আত, অউ আত অকসিন তুমার কোরআনো লাগাইয়া, এই আত ইকসিনতরে জন্নতি বানাইয়া দুনিয়ার থাকি উঠাইও। সারায় কউক্কা আল্লাহুম্মা আমিন। কোরআন আতো লইবানি ইনশাআল্লাহ? আল্লাহ তুমি কবুল করো, কও আমিন। সাব অকল, এই কোরআন যে সময় আতো লইবায়, সিনাত লাগাইবায়, কোরআন তিলাওয়াত করবায়, যেদিন মরি যাইবায়, কবরো যাইবায় গিয়া, নবীজিয়ে ফরমাইতরা, এই কোরআন তুমার মাথার সামনে হাজির অই যাইবো। কউক্কা সুবহানাল্লাহ। 2 নম্বর ভাইয়াইন, আরেকটা আমল, যে আমার আল্লাহ তাআলায় ফরমাইন, "উতলু মা উহিয়া ইলাইকা মিনাল কিতাবি ওয়া আকিমিস সালাহ।" আল্লায় জানাইয়া দেইন, হে নবী মুহাম্মদুর রাসূলুল্লাহ, ওহীর জরিয়তে যেখান কোরআন দিলাম, ওখানরে তিলাওয়াত করো, আর আমি আল্লায় তুমারে মেরাজর রাইতে নমাজ দিলাম, নমাজ কায়েম করিলাও। নমাজর ওয়াজো যাইতাম নায়, তবে আল্লায় কইছইন, ও নবী, মেরাজর রাইত তুমারে আরশে আজিমো আনিয়া যে নমাজ দিলাম, অউ নমাজ অকছিন কায়েম করিলাও, তুমার উম্মতরে নমাজ কায়েম করাও। যে উম্মতে নমাজরে কায়েম করিলাইবো, যেদিন মাইয়াত কবরো গিয়া হুতিবায়, বাবা, ও আমার দাদা অকল, আল্লার নবীর হাদিস, নবীজিয়ে ফরমাইন, তুমার ফজরর নমাজ, তুমার জুহরর নমাজ, আসরর নমাজ, মাগরিবর নমাজ, এশার নমাজ, তাহাজ্জুদর নমাজ, সালাতুল আউয়াবিন, আবা আপনার যেতা নমাজ পড়িছো দুনিয়াত যত নফল, সব তুমার ডাইনে গিয়া খাড়া অইবো। তুমার ফুয়া ডাইনে খাড়া অইতো নায়, তুমার ফুড়ি না, তুমার বাপ না, তুমার চাচা না, তুমার নমাজ গিয়া ডাইন দিকে খাড়া। সামনে কিতা? আল্লার কোরআন। ডাইনে কিতা? নমাজ। অউ আর চান্দ অইগেছে গিয়া, বাদর চান্দ, ইনশাআল্লাহ শবে বরাত অইবো। এর বাদর চান্দ রমজান আইবো। রমজান মাসর রোজা অগুন রাখিলাইও, তুরা তকলিফ অইবো, তুরা কষ্ট অইবো। সারাটা দিন না খাইলে একটা কোরবানি, একটা কষ্ট অয়নি না অয় না? কইতরা কষ্ট করিয়া যে রোজা রাখবায়, ফরজ রোজা, এই রোজা গিয়া তুমার বাম সাইডে পাহারাদার অইয়া খাড়া অইবো। কউক্কা সুবহানাল্লাহ। বড় আফসোস লাগে, কুনু হোটেলো টাউনো গিয়া দেখবায়, আমরা মুসলমান কুনু ভাইর হোটেল খুলা, লেখা আছে কিতা? হিন্দু ভাইর কারণে খুলা, গয়র মুসলমানর লাগিয়া খুলা। ভিতরে হামাইয়া দেখা যায় আব্দুল্লার ফুয়া রহমতুল্লায় ভাত খার। ভিতরে হামাইয়া দেখা যায় কলিমুদ্দিনর ফুয়া কুতুবুদ্দিনে ভাত খার। ইগু হিন্দু মানুষ নি? ও ভাই, ইতা করিও না, রোজা অগুন রাখিলাইও। আল্লার নবীয়ে ফরমাইন, রোজা বাম সাইডে বন্দার পাহারাদার, নমাজ পড়িলাইও ডাইন সাইডে পাহারাদার, কোরআন পড়িলাইও মাথার সামনে পাহারাদার। এর বাদে আমার আল্লায় ফরমাইন, "ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন।" আমি আল্লায় যা রিজেক তুমাতানরে দেই, অন থাকি যে আল্লার রাস্তার মাঝে খরচ করবায়, সদকা করবায়, দান দক্ষিণা করবায়, অউ দান দক্ষিণা সদকা তুমার খরে গিয়া খাড়া অইবো। সামনে কোরআন, ডাইনে নমাজ, বাওয়ে রোজা, তুমার ফাওর খরে সদকা, চাইরটা আমলে তুমারে বেরিয়া একবারে কিয়ামত পর্যন্ত রাখবো। কউক্কা সুবহানাল্লাহ। ইনো আইয়া দুস্ত অকল আর বুজুর্গ অকল, যে সময় নেকির মুনকির আইয়া জিকাইবা, তুমারে সওয়াল করবা, ওবা বেড়া লাগলে সাহায্য করবো কোরআনে। কউক্কা সুবহানাল্লাহ। সাহায্য করবো তুমার নমাজে, সাহায্য করবো তুমার রোজায়, সাহায্য করবো তুমার সদকায়। ইনো গিয়া আমি সাহায্য করতে পারতাম নায়, তুমার ফুয়ায় সাহায্য করতে পারতো নায়, তুমার ফুড়িয়ে সাহায্য করতে পারতো নায়। এরলাগি আমার দুস্ত অকল আর বুজুর্গ অকল, আপনারা এই চাইরোটা আমলরে জিন্দেগির মাঝে একবারে নিকটবর্তী করিলাউক্কা, লাইফ টাইম করিয়া আপনারা চাইরোটা আমলরে কবরো লইয়া যাইবার লাগি চেষ্টা করবা। জোরে করে কউক্কা ইনশাআল্লাহ। আরো জোরে করে কও ইনশাআল্লাহ। আজান দেওয়ার বাদে নমাজো কে কে যাও না, আত উঠাছে? এক ভাইয়ে উঠাইছইন, এক ভাইয়ে উঠাইছইন, নমাজো যাইন না, হাছা মাত। আত উঠাইছইন, বালা কথা। যাইন না, এইন তো মানুষ ফাক্কা, চাইরটা মানুষ জুশে উঠাই দিছইন। কাইল কইলাম, বুলি, আল্লার কোরআনর পক্ষে কে কে আছো? অলা উঠাইছইন। বাদে আমরা আল্লার কোরআন যেন, আলহামদুলিল্লাহ, আল্লার আলহামদুলিল্লাহ, তারা উঠি এখন আমরা আছি সেখানে। এরলাগি হুশে জুশে কাম করিও। নাহিদ আফরিনর ন যাইতাম নি আমরা? দুস্ত অকল আর বুজুর্গ অকল, নাহিদ আফরিন আমরার কাশিগঙ্গার হবায় দিয়া ফুড়ি, আমরার সিঙ্গার, চিনইন তো, নওজোয়ান অকলে না চিনবার তো কথা না। কানো কিতা আছে, ইতা সব জানইন। মগর কানো বালা কোরআনর তফসির করনো মৌলভী বরাকো আছইন, কইবা চিনিও নি না আমরা। ইবা যে চিন্তা না। এরলাগিয়া নমাজ পড়িবায় নি, আত উঠাইয়া কউক্কা চাই ইনশাআল্লাহ, একটা ওয়াদা করো। নমাজ পড়িবা তো ইনশাআল্লাহ? নমাজ পড়িলে ই নমাজে কারে সাহায্য করবো? আমারে নিজরে করবো। রোজা রাখবা তো ইনশাআল্লাহ? আর সদকা খয়রাত ইতা করতাম না, না নি? সদকা খয়রাত আমরা করতাম। সদকা কিতা? সদকা কার নাম? ও ভাই, সদকা অউ জিনিসর নাম। আল্লায় যে সময় জমিন বানাইলা, তো জমিনে খালি লড়ের। এর বাদে আমার আল্লায় ওয়াল জিবালা আওতাদা, যে সময় পাহাড় দিয়া খুঁটি লাগাইলা, জমিনর লড়া বন্ধ অইগেছে, জমিনর লড়া বন্ধ অইগেছে। ফিরিস্তা অকলে কইলা, "ও মাবুদ, তে আপনে যত নিয়ামত দিছো, সব থাকি পাওয়ারওয়ালা নিয়ামত মনে কয় অউ পাহাড় অগুন, ইগুন তোর জমিনর হিলানি বন্ধ করি দিছে।" জোরে করে কও না সুবহানাল্লাহ। আল্লায় কইলা, "না, না, পাহাড় সব থাকি মজবুত নায়, সব থাকি বড় নিয়ামত নায়, শক্তিশালী নয়। এর থাকি আমি আল্লায় আরো বড় শক্তিশালী নিয়ামত অকল বানাইলাম।" বুলে, "কিতা?" অউ কইলো, "হাদিদ, লুয়া, লুয়া।" বুলে, "আল্লাহ, লুয়ার কিতা শক্তি?" বুলে, লুয়া যুদি ছয় ফাড়র লগ পাইলায়, তাহলে তানরে কাটিয়া তছনছ করিলায়। জোরে করি কও সুবহানাল্লাহ। যাও না, বরাক থাকি আমরার হুজাই যাইতে ফাড়িয়া অঞ্চল, ফাড় কাটিয়া সিধা সমান করিয়া ফালায়, ফাত্তর মাত্তর ফাড়। জেসিবি ইতা লুয়ার না নি? জেসিবিয়ে ফাড়র লগ পাইলে দেখছো নি কিতা করে বাবা? একবারে শেষ। ফিরিস্তায় কইলা, "আল্লাহ, তাইলে বুঝলাম মনে কয় আল্লাহ লুয়ার বড় শক্তি রব্বুল আলামিন। ইগে ফাড় পর্বত ফাত্তর কাটিয়া আল্লাহ শেষ করিলায়, অগু মনে কয় সারার থাকি বড় নিয়ামত।" আল্লায় ফরমাইন, "না, না, এর থাকি বড় নিয়ামত আমার আল্লাহর গেছে আছে।" বুলে, "কিতা?" অউ রব্বুল আলামিনে ফরমাইন, "নার।" নার মানে আগুইন। বুলে, "আগুইনর কিতা পাওয়ার?" আল্লায় ফরমাইন, "লুয়ার যুদি ছয় লগ পাইলায় আগুইনে তান বেটাগিরি শেষ করি দে।" দেখছো না নি? লুয়া যুদি আগুনিত ফালানি অয়, বাবা বাহাদুরি শেষ, বাড়ি মারলে কুদাল, না অইলে কুড়াল, না অইলে দা, না অইলে শাবল, অয় নি না অয় না? ও আল্লাহ, তাইলে বুঝলাম মনে কয় রব্বুল আলামিন, সারার থাকি বড় শক্তিশালী নিয়ামত অইলা আগুইন। আমার আল্লায় ফরমাইন, "না, না, না, আগুইন থাকি বড় নিয়ামত আছে।" বুলে, "কিতা?" অইলো মাউন মানা পানি। কও সুবহানাল্লাহ। বুলে, "আল্লাহ, পানির কিতা শক্তি?" রব্বুল আলামিনে ফরমাইন, "যুদি আগুনির লগ পানিয়ে পাইলায়, আগুনির বেটাগিরি জীবনর লাগি শেষ অইযায়।" জোরে করি কও সুবহানাল্লাহ। যত বড় অগ্নিকুণ্ড পানিয়ে লগ পাইলে ছাড়ে নি কও না? জি না। যে সময় ভাই অকল ফিরিস্তায় কইলা, "আল্লাহ, পানির তো বড় জবর শক্তি রব্বুল আলামিন, ইতায় তো আগুনির কাম শেষ করিলায়, মনে কয় পানিও সব থাকি বড় নিয়ামত।" অউ আল্লায় কইলা, "না, না, পানি বড় নিয়ামত নায়, এর থাকি বড় নিয়ামতর নাম অইলো গিয়া হাওয়া।" হায় রে হায়, বরাক ভ্যালির অনর হাওয়া যেতো শুরু অয়, হুজাইত নিয়া মেঘর চাকা ফালায়, না নি? আর হুজাইত যে সময় ভাই অকল বাতাসে বাড়ি মারে, বরাক ভ্যালি হাইলাকান্দিত আনিয়া ফালায়। আসমান থাকি হাওয়া যে সময় জমিনো ফালায়, জমিনর সাগর থাকি যে সময় হাওয়া দে, বলটাইয়া আনি আসমানো উঠায়। জোরে করি কও সুবহানাল্লাহ। অউ অলা ফিরিস্তায় আল্লাহর মাঝে আলোচনা বিলোচনা চলের। এমত অবস্থাত আমার আল্লায় ফরমাইন, "হে ফিরিস্তার দল, দুনিয়ার জমিনো আগুন বড় সম্পদ নায়, বড় নিয়ামত নায়, পানি বড় নিয়ামত নায়, হাওয়া বড় নিয়ামত নায়, সব থাকি শক্তিশালী নিয়ামত আমি আল্লায় যেকটারে বানাইছি, ইটার নাম হলো সদকা।" কও সুবহানাল্লাহ। পানির যদি সমস্যা হয়, সদকায় দূর হয়ে যায়। আগুনির সমস্যা অইলে সদকায় দূর অই যায়। ভূত প্রেতর সমস্যা সদকায় দূর অই যায়। বেমারর সমস্যা সদকায় দূর অই যায়। এরলাগি নবীজিয়ে ফরমাইন, "الصدقة ترد البلاء وتزيد في العمر।" সদকা দিলে যত বড় বলা মুসিবত আছে, আগুনির বলা, পানির বলা, বেমারর বলা, দুশমনর বলা, যত বলা আছে, সব বলা সদকায় দূর করি দে। জোরে করি কও সুবহানাল্লাহ। আরো জোরে করি কও সুবহানাল্লাহ। এরলাগি ভাইয়াইন, সদকা দিতে খরে দিয়া যাইও না। দুনিয়ার অলা এক এক জাগার মাঝে সদকা দিও, অলা এক জাগার মাঝে সহায় করিও। ও আমার ভাইয়াইন, আমার দোস্ত অকল আর বুজুর্গ অকল, আল্লাহর নবী দু জাহানর বাদশা সাইয়্যিদুল মুরসালিন রহমাতুল্লিল আলামিনর সামনে দিয়া একজন মাইয়তরে যে সময় লইয়া যাওয়া অয়, আল্লাহর নবীজিয়ে সাহাবায়ে কেরাম অকলরে শুনাইয়া কইলা, "এই মাইয়তর লাগিয়া জাহান্নাম ওয়াজিব অইগেছে।" কও নাউযুবিল্লাহ। থুড়া বাদে আরেকটা মাইয়ত যে সময় লইয়া যাওয়া অয়, আল্লাহর নবীজিয়ে ফরমাইন, "এমত মাইয়তর লাগি আল্লাহর জান্নাত ওয়াজিব অইগেছে।" জোরে করি কও সুবহানাল্লাহ। সাহাবায়ে জিগার করলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, একজন কেনে জাহান্নাম ওয়াজিব অইলো, একজনর জান্নাত কেনে ওয়াজিব অইগেলো?" অউ সময় মায়ার নবীয়ে ফরমাইন, "হে সাহাবার দল, প্রথমে যে লাশটা লইয়া যাওয়া হলো, এই মানুষটা মরছে, মরার বাদে যত মানুষ তার পিছনে যাইতরা, সারায় তার খালি বদনাম করতরা, ইগু মানুষ বড় কঞ্জুস আছিল, ইগু মানুষ বড় খারাপ আছিল, ইগে জিন্দেগিত কুনুদিন মসজিদ মাদ্রাসার হিফাজত করছে না, ইগে কুনুদিন গরিব গুরাবার কুনুদিন সহায় সহযোগিতা করছে না, মানষে বদনাম করতরা।" এরলাগি নবীজিয়ে ফরমাইন, যে মানুষ মরার বাদে দুনিয়ার জমিনো তার বদনাম ফেলি যায়, ইগু জাহান্নামর ফয়সালা অইযায়। কও নাউযুবিল্লাহ। ও সাহাবার দল, পিছে যে জমাত লইয়া যাওয়া হলো, এই মাইয়তর লগে যত মানুষ আইতরা, সারা মানুষে খালি মানুষটার লাগি আফসোস করতরা। কও সুবহানাল্লাহ। ভালাই বয়ান করতরা, কইতরা, "আল্লাহ, এই মানুষটা বড় মাদ্রাসার প্রেমিক আছিল, উলামার প্রেমিক আছিল দেবা আল্লাহ, গরিব গুরাবার বাদশা আছিল দেবা মৌলা। ও আল্লাহ, কত গরিবরে তাইন সহায় সহযোগিতা করছইন, কত মাসাজিদ অকলর সহায় করলা, কত মাদারিসে কওমিয়ার আপনার সহায় করলা রব্বুল আলামিন।" আল্লাহর নবীয়ে ফরমান, তান ভালাই বয়ান আমি শুনিয়া কইলাম, এমত মাইয়তর লাগি আল্লাহর জান্নাত ওয়াজিব। ওয়াজিব অইগেছে। কও সুবহানাল্লাহ। এরলাগি ও ভাই অকল, আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মতামতে বুঝা গেল, দুনিয়ার জমিনো যদি আমরা সহায়র আত বাড়াইলাই, সহায় সহযোগিতা যদি চাই করি, আমরা যেদিন মরি যাইমু, ও ভাই, একজন মানুষে অইলেও কইবা, "আল্লাহ, এইন তো বড় বালা মানুষ আছলা রে বা আল্লাহ, বড় দানশীল অকল আছলা আল্লাহ, গরিবরে আল্লাহ মায়া করতা, মিসকিনরে মায়া করতা, মসজিদ মাদ্রাসারে মায়া করতা।" যেদিন মরার বাদে এই গুণ বার অই যাইবো, আপনে জন্নতি অইয়া দুনিয়ার থাকি যাইবা। কও সুবহানাল্লাহ। আইজ যদি চাই নয়া বাজার, নয়াগ্রাম না নি? নয়াগ্রাম আহমদিয়া নি কা? আহমদিয়া মাদ্রাসাত এখন যদি কুনু মইয়ত আনা অয়, ধরো মরি গেছইন, এনর বাড়ি কানো, এইন কুন বংশর, এইন বালা আছলা না খারাপ আছলা, আমার জানা আছে নি? মাতো না, মাতো না, জানা আছে না নি? জানা তো বিলকুল নাই। তবে আমরা একটা কাম করিলাই, উলামা আছইন এর লাগি মাতিয়ার। আমরা কুনু সময় এক মইয়ত মরার বাদে এই মইয়তর সামনে কিছু ভাইয়াইন খাড়া অইয়া কয়, "এই মইয়তর খাসলত অভ্যাস কিলা আছলো, বালা না নি বা?" আমরা সারায় কই, "বালা, বালা", কই নি না কই না? ও বা, আইজকে যদি সে অনো কেউ জিগার করা অয়, বুলে, "অমুক সাবর খাসলত কিলা আছলো?" আমি জানি নি বেটার খাসলত কিলা? মাতো না। ও আমি যদি কই, "বালা", আল্লায় কইবা, "ওই তুই কিলা জানোস রে, মিছা মাতস, মুনাফিক, মুনাফিক।" এর লাগি জোর জবস্তি নাই। অখান আছে নবীজি, আল্লার নবীয়ে ফরমাইন, "উযকুরু মাহাসিনা মাউতাকুম।" মইয়ত যদি সে মরি যায়, তুমি জানো যদি কুনু বালা কাম করছে, তাহলে তুমি বয়ান করো। কও সুবহানাল্লাহ। বুঝছো নি মাত? জানছো, দেখছো বালা কাম করতে, অখানরে তুমি পেশ করো, কউক্কা সুবহানাল্লাহ। খালি আউরি জাউরি বালা কইলে অয় না। এর লাগিয়া মসজিদরে যে সহায় করবায়, মাদ্রাসাত সহায় করবায়, এতিম মিসকিনর সহায় করবায়, মরার বাদে তারিফ অইবো নি না অইতো নায়? অইবো নি না অইতো নায়? ও ভাই, আমার মাও 2018 সনো মারা গেলা। আমার মায়ে, হায় রে হায়, মার কথা কইলে বরদাস্ত করতে পারি না। ওয়ালিদাইন সম্পর্কে আমার কিছু বয়ান ইউটিউবো আছে, পাইবা আপনারা। মা বাপ কিতা বস্তু আমরা বুঝিও না। দুনিয়ার জমিনো ভাইয়াইন, হদ ধরিয়া কইয়ার ও ভাই, দুনিয়ার জমিনো বস্তু বউত আরাইলে পাওয়া যায়। এক ছেলে আরাই দিছো, মরি গেছে। ধৈর্য ধরলে আরো বালা এক ছেলের বাপ বনা যায়, যায় নি না যায় না? মাতো না। এক বিবি আরাই দিলে আরেক বিবি পাওয়া যায়, শ্বশুর শ্বশুর আরাই দিলে আরেক বিয়া করলে শ্বশুর শ্বশুর পাওয়া যায়, যায় নি না যায় না? মাতো না। টেকা পয়সা আইজ নাই, আরি গেছে, কাইল মেহনত করলে পাইলাইবায়। ঘর এখান আগুন লাগিয়া জ্বলি গেছে, আরেকখান ভবিষ্যৎ বানাইতে পারবায়। ও ভাই, যে মায়ে তুমারে জনম দিলা, যার মা নাই, আজকে পৃথিবী যদি ছয় গুরু মা মা কইয়া, দুনিয়ার জমিনো এ মা আর পাইতায় না, পাইবায় নি কও চাই? রাত্রে যে সময় বার অইয়া যাইতাম, এশার নমাজ পড়িয়া, মাগরিবর নমাজ পড়িয়া ওয়াজো যাইতাম, যে সময় 12টার সময় ফিরিয়া আই, 1টার সময় আই, 2টার সময় আই, আইয়া দেখি বড় ভাই, ছোট ভাই সারার দরজা লক অই গেছে, কিন্তু জননীর মার আতো কারেন্টর লাইট আতর মাঝে লইয়া যাদুর লাগি ঘরো আর বারে চক্কর দের, কও সুবহানাল্লাহ। ও ভাই, মার লাখান আউলাদর লগে যে মায়া, পৃথিবীর জমিনো ইলা আর কুনু মায়া নাই। 18 বছর আমার মার ইন্তেকাল অই গেল, কিন্তু আমার মা মরার বাদে একটা ওয়াকিয়া কইয়া যাইয়ার ও ভাই, অন্তত 1-1.5 মাস বাদে একজন ভিখারি বেটি আমার বাড়ি খানো আইলা। আমার মার সদমায় আমি বারিন্দার মাঝে বইয়া বেজার অইয়া বওয়াত, এমত অবস্থাত বুড়া বেটিরে দেখিয়া চাচিমাই কইয়া ডাক দিলাম। আল্লার বান্দিরে ঘর খানোর মাঝে নিয়া কইলাম, "চাচিমাই, খানা খাইছো নি?" বলে, "না বাবা, খানা খাইছি না।" আল্লার বান্দিরে কইলাম, "ও চাচিমাই, তাইলে আমার বাড়ির দাওয়াত, আপনে দাওয়াত খান খাও।" বাদে আল্লার বান্দিয়ে কইলা, "ও বাবা, তুমার ঘরো দাওয়াত খাইতাম, তুমার মা কানো?" সে সময় আমি কইলাম, "চাচিমাই, আমার মা আল্লায় কবুল করিলাইছইন, নিছইন গিয়া।" কওয়ার লগে লগে কয় আল্লার বান্দিয়ে, "আপনার বাড়িত আমি আর খানা খাইতাম নায়, তুমার মা মরি গেলা, আমারে কেনে তুমি খবর খান কইলায় না?" আমি কইলাম, "মা, আমার স্মরণ নাই, আমার মিজাজে ই সময় কাম করছে না, কইছি না। আচ্ছা, খাইলাও, আর আমার মার লাগি দোয়া করো।" ভাই অকল, আতে পায়ে ধরিয়া বেটিরে ভাত চাইট্টা খাওয়াইলাম। খাওয়ানির বাদে আল্লার বান্দিরে কুনু দোয়ার কথা কইছি না। উলামায় জানইন, কেউরে খাবাইয়া দোয়ার কথা কইতে লাগে না। দোয়া না করিলেও ভাই অকল সওয়াব পাইলাইবায়। আমরা তো খাবাইয়া দোয়া করানি লওয়া, ইটা ঠিক নায়। আল্লার বান্দি আত উঠাইয়া দোয়া করতরা, "আল্লাহ, সারাদিন আমি ভিক করিয়া করি ও বাড়িত আইতাম। আল্লাহ, ও বাড়ির বুড়া বেটিয়ে আমারে চাইট্টা ভাত খাবাইয়া যাইতে সময় আল্লাহ একটা মুরগর বাইচ্চা দিতা রে বা আল্লাহ। আল্লাহ, আমার ইয়াদ আছে মৌলা, এই বেটিরে তুমি নাজাত করিয়া দিলাইও।" আল্লার কসম, নবীজিয়ে ফরমাইন, এই বেটির দোয়ায় আল্লায় আমার মারে মনে কয় মাফ দিলাইবা। কউক্কা সুবহানাল্লাহ। এর লাগি আমার ভাই অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, মা অলা এক বস্তু, দুস্ত অকল আর বুজুর্গ অকল, যার দোয়া আল্লার গেছে কবুল। সাব অকল, মার দোয়া রদ অয় না। বনি ইসরাইলর জমানাত হযরতে মুসা কালিমুল্লাহ, হুনো এক ওয়াকিয়া মনো অই গেছে গিয়া। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লার দরবারো গিয়া কইলা, "আল্লাহ, আমার জন্নতর সাথী কে অইবা, জন্নতর বন্ধু কে অইবা?" আল্লাহ পাকে কইলা, "মুসা রে, তুমার জন্নতর যেইন সাথী অইতা, যেইন তুমার বন্ধু অইতা, এইন তো এক কসাই বেটা।" কউক্কা না সুবহানাল্লাহ। মুসায় কইলা, "আল্লাহ, আমি একজন নবী, আমি একজন অত বড় একজন পয়গাম্বর, আর আমার বন্ধু কসাই অইতা, এনর আমল কিতা?" আল্লায় কইলা, "যাও, আমি যে তুমারে নয়ন দিছি, অউ নয়ন দিয়া বান্দার আমল কিতা দেখিয়া আও, যাও, দেখিয়া আও।" হযরতে মুসা আলাইহিস সালাম অউ এড্রেস লইয়া ঠিক এড্রেসে গিয়া পৌঁছিয়া গিয়া দেখইন, আল্লার এক বান্দায় কসাইগিরি করের, মাংস কাটে আর বেচে, মাংস কাটে, বেচে, আতর মাঝে কুনু তসবি নাই, সুবহানাল্লাহ, আলহামদুলিল্লাহ কুন্তা নাই। টাইম মতে আজান অওয়ার লগে নমাজ পড়ে আর মাংস বেচে, নমাজ পড়ে, মাংস বেচে। হযরতে মুসায় উবাইয়া উবাইয়া দেখলা, উবাইয়া উবাইয়া দেখতরা, ই নিয়মটা সারাটার নমুনা দেখতরা। বাদে দেখইন, আল্লার বন্দার মাংস বেচা শেষ অইগেছে গিয়া। অলা রাঙ্গর তল থাকিয়া বালা একটা মাংসর টুকরা ভাই অকল এক থেলির বস্তার মাঝে লইয়া, ডুঙ্গার মাঝে লইয়া, আল্লার বন্দা তার সায় সামান লইয়া রওয়ানা দিলাইছইন, বাড়িত যাইতরা গিয়া। হযরতে মুসা নবী কলিমুল্লাহ খরে খরে, খরে খরে, এই মানষর খরে খরে যাওয়া আরম্ভ করলা। কসাই বেটা যে সময় বাড়িত হামা, তখন মুসা নবীয়ে ডাক দিয়া পরিচয় দিলা না, কইলা, "আমি একজন মুসাফির, আমার বড় এখন ক্লান্ত অইছে, শরীর দুর্বল অইগেছে, থুড়া রেস্ট লইতাম, জাগাখান যুদি দেও।" ভাই অকল, এই কসাই বেটায় কইলো, "ভাই, কুনু সমস্যা নাই, আও।" অউ হে বেটা চিনে না মুসা নবী বুলিয়া, চিনা চিনি নাই। অউ নিয়া হে বেটা মুসাফির হিসাবে ঘরর মাঝে লইয়া গেলো রে ভাই। ঘরর মাঝে নিয়া মেহমানখানার মাঝে আল্লার বন্দারে বওয়াইন। আর মুসা নবী খালি চাইতরা বন্দায় কিতা আমল করে, চাইবার লাগি আইছইন না নি? দেখইন, মুসাফিরখানার মাঝে বওয়াইয়া আল্লার বন্দাটা ঘরর ভিতরে হামায়, হামাইয়া থেলি ঝুলি যেটা কওয়া অয়, চাইরোধারে দিয়া থাকে আর রশি দিয়া ঝুলি বানানি অয়, অলা এক ঝুলির মাঝে এই কসাই বেটার বৃদ্ধা মা, চামড়া কুচ অইগেছে গিয়া, বওয়াত থাকি দাঁড়াইতে পারইন না, দাঁড়াইলে ভাই অকল বইতে পারইন না, এমতো দুবলা আর হালকা অইগেছইন গিয়া, এমতো মায় উঠিয়া প্রস্রাব পায়খানা করতে পারইন না। কসাই বেটা ঘরর মাঝে গেলো, ঘরর মাঝে গিয়া হামাইয়া সারাদিন কর্ম কাজ করিয়া ঘরর মাঝে গেলো, ঘরর মাঝে গিয়া বৃদ্ধা মাটারে ঝুলিত থাকিয়া উঠাইন, প্রস্রাবওয়ালা, পায়খানাওয়ালা শরীরটারে ভাই অকল, দুস্ত করাল, বুজুর্গ অকল, আল্লার বন্দায় উমনি গরম পানি করিয়া মারে সুন্দর করিয়া স্নান আর গোসল করাইয়া, তেল পানি মাখাইয়া, মার কাপড়টারে চেঞ্জ করিয়া, বালা কাপড় বিছাইয়া, আল্লার বন্দায় কসাইয়ে পায়খানাওয়ালা যুক্ত কাপড় নিজর আতে ধইয়া, মারে আরামর সহিত বিছনার মাঝে বওয়ায়, বওয়াই আল্লার বন্দা পাকঘরর মাঝে যায়, আর মনে মনে, "আহারে, আমি যে সময় ছোট ছিলাম, আমার গালর মাঝে, ফাইলর মাঝে কুনু জাতর দাঁত আছিল না। আমার মায় যে সময় মাংস লইয়া খাইতা, তখন আমার মায় দাঁত দিয়া চিবাইয়া ভুসি বানাইয়া বানাইয়া আমারে খাওয়াইতা। আইজ আমার মার দাঁত নাই, আমার মায় মাংস কিলা খাইতা?" আল্লার বন্দায় চিন্তাধারা করিয়া কবাব বানাইছে ছেঁচিয়া, আর মার লাগি খানা বানাইয়া আল্লার বন্দায় নিয়া তার মার সামনে হাজির। হাজির অইয়া গিয়া কয়, "ও মাই, সারা দিন থাকি আমি ডিউটির মাঝে আছলাম মা গো, তুমারে খানা খাওয়াইতে পারছি না, তুমার জাদুয়ে খানা লইয়া আইছি মা, আপনে আ করো, জাদুয়ে তুলিয়া তুলিয়া খানা খাওয়াইতাম।" কসাই বেটায় তার মার মুখর মাঝে খানা তুলিয়া তুলিয়া খাবায় রে। খাবানির মাঝে ভাই অকল, দুস্ত অকল আর বুজুর্গ অকল, কসাই বেটায় কইলো, "মা, সারাটা দিন তুমার খবর লইতে পারলাম না মা, বদদুয়া দিও না, বেজার অইও না। যুদি আপনে বেজার অই যাও, দুনিয়া জমিন থাকি আমার জন্নতি বনা সম্ভব অইতো নায়।" অউ সময় আল্লাহ, আমার ফুয়া গুতা সারাটা দিন কষ্ট করিয়া, আয় আল্লাহ, বাড়ির মাঝে আইয়া নিজে না গোসল করি আমারে গোসল করাইলো। আল্লাহ, নিজর কাপড় পরিষ্কার না করি আমি মার কাপড় পরিষ্কার করাইলো। আল্লাহ, হে নিজে না খাইয়া আমারে খাওয়াইলো। আল্লাহ, আমার বাচ্চা গুতার কুনু আমল নাই। আল্লাহ, আমি মায়ে দোয়া করিয়ার আমার বাচ্চা গুতারে নবী মুসার জন্নতর বন্ধু বানাইয়া দিলাইও। কও সুবহানাল্লাহ। যে সময় মায়ে দোয়া দিলাইলা, ও ভাই কসাইয়ে করলো কিতা, মুসাফিরর লাগিয়া থুড়া খানা লইয়া গিয়া হাজির। মুসা আলাইহিস সালাতু ওয়াস সালামের পরিচয় জানে না। মুসা আলাইহিস সালাতু ওয়াস সালামে কইলা, "ভাই, তুমার বাড়ি এত সময় পর্যন্ত খানা খাইতাম না, যত সময় পর্যন্ত তুমি ই বান্দির আপনে পরিচয় দিতায় না, এইন কে?" তাইন উঠিয়া কইলা, "বুড়া বেটি কইও না, বুড়া বেটি কইলে আমার বরদাস্ত অয় না, ইন আমার গর্ভধারিণী মা, কউক্কা সুবহানাল্লাহ। ও ভাই, বুড়া বেটি নায়, আমার মারে বুড়া বেটি কইলে বরদাস্ত অয় না, আপনে বুড়া বেটি কইবা না। এইন আমার জননীর মাই, দুঃখর দুঃখিনী আমার মাই, যেনর পেটর মধ্যে আমি 10 মাস রইলাম, যেনর স্তন থাকি দুধ খাইয়া আমি বড় অইলাম, এইন আমার সামনে বুড়া কইলে আমার বরদাস্ত অয় না। বুলে, "ও ভাই, ঠিক আছে, তুমি তুমার মার তুমি চিনলাম, তবে তুমার মারে যে সময় তুমি খানি খাওয়াইলায়, তুমার মার মুখর মধ্যে দাঁত নাই, ভাষা বুঝা যায় না, বিড়বিড়াইয়া কিতা দোয়া করলা আমি বুঝতে পারলাম নায়।" অউ সময় কসাই বেটায় কইল, "ভাই মুসাফির, আমার মায় এমন একটা পাগলা দোয়া করইন, যেখান মনে কয় জীবনে আল্লায় কবুল করতা না।" বুলে, "কিতা করইন?" বুলে, "আমি রোজানা আমার মার খেদমত করি, খানা খাওয়াই। আমার মায় দোয়া করইন, 'আল্লাহ, আমার ফুয়া গুতারে বনি ইসরাইলর জমানার আল্লাহ মুসা নবীর বন্ধু জন্নতো বানাইয়া দিলাইও।'" কওয়ার লগে লগে হজরতে মুসায় আঞ্জা করিয়া কসাই বেটারে ডাকাইন আর ধরইন, সিনার মধ্যে লাগাইয়া কইন, "ও ভাই, আমি কুনু মুসাফির নায়, আমি অইলাম মুসা কলিমুল্লাহ।" জোরে করি কও সুবহানাল্লাহ। আল্লাহর দরবারো গিয়া জিকার করলাম, জন্নতর বন্ধু কে অইবা? আমার আল্লাহ পাক রব্বুল আলামিনে তুমি যে জন্নতর বন্ধু আমারে জানাইয়া দিলাইছইন। ভাইরে, আমি জিগাইলাম, আমার বন্ধুর আমল কিতা? আমার আল্লায় কইছইন নয়ন দিয়া দেখতাম, আইজ এই নয়নে দেখিলাইছি, তুমি তুমার মার খেদমত কররায়, এই খেদমতো আল্লাহ রাজি আর খুশ অইয়া আইজ থাকি 20 বছর আগে পয়লা দোয়া যেখান তুমার মায় দিলাইছইন, হেদিন থাকি আল্লায় তুমারে আমার জন্নতর বন্ধু বানাইছইন। কও সুবহানাল্লাহ। এরলাগি ও ভাই, মায় দোয়া দিলে আল্লায় জন্নতর বন্ধু বানাইয়া তুমারে জন্নতো দিবা রে মুসলমান অকল। এরলাগি ভাই থাকি ভাই আলাগ অওয়া ন্যাচারাল ব্যাপার অইতে পারো। ভাই তুমি বেলেগ অইতায় অইতে পারো, কিন্তু মা বাপরে তুমার থাকি বেলেগ করিও না। ও ভাই, অলা কুনু জাগাত গেলে দেখা যায় মার গুয়ার কয়ফে ধরছে, ফানর কয়ফে ধরছে। বড় ফুয়ারে কইল, "বাবা, লালা বাজার যারায়নি, আমার লাগি তুরা গুয়া ফান আনিও।" কইবো, "মাই, আমার গেছে পয়সা নাই, হুরু ফুয়ারটাইন কও।" ও ভাই, যেদিন তুমি ছোট আলায় বেমার আছলায় রে, মায় গুয়ার পয়সা তুমার ঘরে খরচ করিলাইছইন, ফানর পয়সা তুমার ঘরে খরচ করিয়া তুমারে ভাই অকল মানুষ বানাইছইন। আইজকু মায় কইলাইছইন, তুমি তুমার বিবিরে আনিয়া দিতে পাররায়, তুমার বাইচ্চা বাইচ্চিন্তরে আনিয়া দিতে পাররায়, কিন্তু আমার আল্লাহর হুকুমে তুমার মারে আনিয়া দেরায় না। যুদিন মারে আনিয়া দেও না, বাইচ্চাইন্তরে খাওয়াও, বিবিরে খাওয়াও, যাররা পরিমাণ মার দিল নরম অইযায়, মাদ্রাসার সামনে, উলামার সামনে, আল্লাহর জাতর কসম, এক বাইচ্চার উপরে মা নারাজ অইগেলে, বাপ নারাজ অইগেলে, ওয়াজ করিয়া জন্নতো যাইতে পারতায় না, মুফাসসির মুহাদ্দিস অইয়া যাইতে পারতায় না। আমার আল্লায় ফরমাইন, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا।" আল্লায় কইতরা, "ইবাদত একমাত্র আমার, আমার ইবাদতর বাদে তুমার ওয়াজ করা নায়, তুমার মুল্লাগিরি নায়। আমি আল্লায় কইয়ার, 'وبالوالدين إحسانا', তুমি তুমার মার লগে এহসান করো, বাপরে এহসান করো।" কউক্কা সুবহানাল্লাহ। এরে মাইরে, আইজকে মা যার নাই, বাপ নাই। ও ভাই, আইজকে যুদি যে মা নাই, বাপ নাই, ই মারে দুনিয়াত আর পাইবায়নি? মাতো না, পাইবায়নি? এরলাগি ও বা, মার খেদমত করিও, মার দোয়া লইও। ও ভাই, মার দোয়া বিফলে যায় না। তিনটা দোয়া ডাইরেক্ট কবুল। একটা অইলো মা বাপর দোয়া, আসমান আর জমিনর ভিতরে কুনু পর্দা থাকে না, ডাইরেক্ট আল্লাহর গেছে কবুল অইযায়। এরলাগি মারে কুনুদিন অন্যায় করিও না, মার লগে চোখ বড় করি মাতিও না, গর্দনা ফুলাইয়া মাতিও না। মার লগর ব্যবহার আমার ভাইর লগে, আমি আরেক বন্ধুর লগে ব্যবহার করতাম, ইগু ভিন্ন কথা। মগর আমার আল্লায় মার লগর ব্যবহার, বাবার লগর ব্যবহার আল্লায় ফরমাইন, "قولا كريما", নম্র, ভদ্র, মিঠা সুর লাগাইয়া মার লগে ব্যবহার অইতো। কউক্কা সুবহানাল্লাহ। এরলাগি মা আর বাপর লগে ব্যবহার ভালা করমু, কউক্কা ইনশাআল্লাহ। মা বাপর লগে সৎ ব্যবহার করবায়, আল্লাহর জন্নতো যাইবায়। মা বাপরে অসন্তুষ্টি আর রাগ মা বাপ তুমার উপরে থাকবা, মগর আপনে মরতে সময় কলিমা পর্যন্ত নসিব অইতো নায়। নাউজুবিল্লাহ। এরলাগি মার খেদমত করমু তো ইনশাআল্লাহ, করমু নি ইনশাআল্লাহ? বাবার খেদমত করমু তো ইনশাআল্লাহ? মায় আর বাপে যুদি হালাল কুনু ফাসনি কইন তুমারে হালাল, তাইলে ইগু মানতেও লাগবো, তুমার লাগি ফরজ, হালাল কওয়া লাগবো। মায় যুদি কইন মদ খাইলা গিয়া, তে খাইলিতায়। বাপে যুদি গিয়া কইন, "যা, তুই জিনা কর", করতায় নি? না, হারাম নায়। মায় যুদি কইন, "যাও, তুমি বাজারো যাও, আমার লাগি অতা আনো", তুমার পয়সা থাকউক চাই না থাকউক, তুমি বাজারো যাইতায় গিয়া, তুমি বাজারো যাইতায় গিয়া, মার অর্ডার অইগেছে গিয়া। অলা আছে যুদি সে থাকে না, তুমি খরচ করি আরেক ভাইর গেছ থাকি আনিয়া মার চাহতর বস্তু আনিয়া দিতায়, তুমারে খুশ করতায়। আল্লাহর নবীয়ে ফরমাইন, "رضا الرب في رضا الوالدين", যে আওলাদে তার মার বাপরে রাজি খুশি করবো, হে আল্লাহ তার উপরে খুশ থাকবা। কউক্কা সুবহানাল্লাহ। এরলাগি আমার ভাই অকল, যারার মা নাই, যারার বাপ নাই, আমরার যতর মা বাপ আছইন, ইদর দিন নিয়া বাপরে এখান লুঙ্গি দিলে বাপর দিল খুশ অয় না নি? মারে এখান শাড়ি নিয়া দিলে মার দিল খুশ অয় না নি? কও চাই ভাই অকল, আমার লাখান মা হারা, আর বাবাহারা যেরা অইগেছো গিয়া, ইদর দিন বালা হাড়ি এখান লইয়া, আর ইদর দিন বালা 1400-1500 টেকার লুঙ্গি এখান যদি চাও লইয়া, আব্বা, ও আব্বা, কানো তুমি? কানো তুমি লুকাইলে আব্বা? তুমার যাদু এনু লুঙ্গি লইয়া ঘুরিয়ার, কও চাই পৃথিবীর জমিনো আব্বা পাইবায় নি? মাতো না। আম্মা পাইবায় নি? মাতো না। পাইতায় না, আমার ভাইয়াইন আমার, আমার বুজুর্গ অকল, মাথা অগু যদি চাও পাকার ওয়ালো নিয়া খালি টাস টাসাইয়া মারো, আর মা আর বাপ কও, দুনিয়ার জমিনো মা বাবা পাইতায় না। বিবি পাইবায়, আওলাদ পাইবায়, মগর ভাই অকল মা বাপ পাইতায় না। যারার মা বাপ হারাইলাইছো, যারার মা বাপ নাই, দুনিয়া থাকি গেছইন গিয়া, অতএব আজকে আমরা মা বাপরে ইয়াদ করি লইতাম। আল্লার নবীজিয়ে ফরমাইন, "আও ওয়ালাদিন সালিহিন ইয়াদউ লাহ।" যদিন কুনু বাপে আর মায়ে নেক আওলাদ দুনিয়াত থইয়া যায় গিয়া, মা বাপে নাজাত পাইলাইন, আল্লার নেক বান্দা কে, মা বাপর নেক আওলাদ কে, আজকু দিছো নেক আওলাদের সন্তানে আল্লার গেছে দোয়া করো, "আল্লাহ, আমার বাবারে, আমার মারে মাফ করিয়া দিলাও।" হযরতে লুকমানে হাকিম তান বেটারে নসিহত করতরা, ওসিয়ত করতরা, "বেটা, যে সময় তুমি দোয়া করো আল্লার গেছে, দোয়া করবার আগে তুরা সদকা দিয়া দোয়া করিও।" হযরতে লুকমান হাকিমর ফুয়ায় কইলা, "আব্বা, সদকা কেনে?" বুলে, "বন্দায় যে সময় গুনা করিলায়, তখন আল্লা তুরা রাগো থাকইন। যে সময় বন্দায় সদকা দিলায়, সদকায় আল্লার জাতর রাগ মিটায়, আর আল্লা খুশ থাকইন, তখন বন্দার মোনাজাত কবুল করিলাইন।" কউক্কা সুবহানাল্লাহ। আইজ আওলাদ, মা আর বাপর মায়ার আর মহব্বতর যে আওলাদে নবুয়ত, আজকেও মা বাপর লাগি হয়তো দোয়া করতায়। নবীজিয়ে ফরমাইন, যেন 40 জন মানুষ বওয়াত, ইনো একজন ওলি আছইন। কউক্কা সুবহানাল্লাহ। ই দোয়া রদ অয় না। ইলা 40 জন ওলি, 40 থাকি কত বেশি নানি? ইনো কত ওলি অকল বওয়াত, যেরা বাপ হারাইলাইছো, মা হারাইলাইছো, এমতো বাপরে আর মারে আজকে জন্নতর নওজর নিয়ামত দিয়া ঘুরি লইতায় করিয়া, যদি সো আজকে কিতা করো, আল্লার দেওয়া দৌলত থাকিয়া খালিস নিয়তে অহংকারী, ঘমন্ডী, দাতা, যে মানষে কইতা ই নিয়ত না করিয়া, খালিস নিয়তে মা বাপরে আমি জন্নতর নিয়ামত পাওয়াইবার লাগিয়া, উলামায়ে কেরাম অকলর মজলিসো আমার মা আর বাপরে দিয়া এখান দোয়া করানি লইতাম, আমার মা বাপর লাগি এখান দোয়া করাই লইতাম। ইলা যদি সে কুনু এক ব্যক্তিয়ে সদকা করিয়া, আইজ উলামারে দিয়া এই মজলিস লইয়া যে দোয়া করাইবা, নবীজিয়ে ফরমাইন, এমতো দোয়াত যদিন কুনু সন্তানে অলা আত উঠাইয়া, আর মার এশকো পড়িয়া, বাপর এশকো পড়িয়া, চোখ থাকি এক ফুটা পানি বারইয়া, নাকর অতখান, ওবায় সাক্কা, নাকর অতখান আইবার আগে, আমার আল্লায় এই বাপর, এই ছেলের মার বাপর গুনারে মাফ করিয়া দিলাইবা। জোরে করে কউক্কা সুবহানাল্লাহ। মার বাপ যদিন আযাবো থাকইন, তকলিফো থাকইন, আল্লায় এমতো অবস্থাত নাজাত দিয়া, আল্লায় জন্নতর নিয়ামত দিবা। আল্লাহ তাআলার বান্দায় বান্দিয়ে কইবা, "আল্লাহ, এত বড় কষ্টত আছলাম, অত বড় তকলিফর মাঝে আছলাম, এত নিয়ামত আমরা কিলা পাইলাম?" অউ সময় আল্লায় কইবা, "হে বান্দা, হে বান্দি, তুমার একটা জাদুরে দুনিয়ার জমিনো থইয়া আইছত, তোর জাদুয়ে আইজকে উলামার মজলিসো, তোর জাদুয়ে তোর লাগি সদকা করিয়া, উলামারে দিয়া আমার গেছে সুপারিশর আত বাড়াইলাইছে রে। যে সময় তোর বাইচ্চায় উলামায়ে কেরাম অকলর মজলিসো বইয়া তোর লাগি আত বাড়াইছে, আমি আল্লাহ তাআলায় তোর বাইচ্চার খাতিরে, তুমরার দোয়ার খাতিরে তুমাতানরে মাফ করি দিলাইলাম।" কও সুবহানাল্লাহ। এরলাগি আমার ভাই অকল, দোস্ত অকল আর বুজুর্গ অকল, এই যে আহমদিয়া মাদ্রাসা বাগান যেখান, ইখান লাগি এই অঞ্চলর লাগি নাজাতর একটা উসিলা। কউক্কা সুবহানাল্লাহ। এই মাদ্রাসা ইখান অলা এক দামি ঘর বা। আমি এক হাদিস পড়ছি, নবীজিয়ে ফরমাইতরা, "খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামা।" যারা দুনিয়ার জমিনো এরাউ দামি সব থাকি, যারা কুরআন শিখইন আর যারা কুরআন শিক্ষা দেইন। কউক্কা সুবহানাল্লাহ। তবে কুরআন শিক্ষা দেওয়াও স্কুলর মাঝে নায়, কলেজর মাঝে নায়, বিএড কলেজর মাঝে নায়, একমাত্র কুরআনর শিক্ষা দেওয়া অয় কওমি মাদারিসো, যত মাকাতিব আছে তার মাঝে কুরআন শিক্ষা দেওয়া অয়। তবে কুরআনর ঘর ইখান সম্মানী, কুরআন যারা পড়াইন এরা সম্মানী, কুরআন যারা পড়ইন এরা সম্মানী। ও ভাইয়াইন, ও ভাই অকল, দোস্ত অকল আর বুজুর্গ অকল, এর থাকি সম্মানী জাত আর পৃথিবীর জমিনো কেউ নাই। এরলাগি এরারে যুদি মহব্বত করি, মায়া করি, মহব্বত খালি, কাইল ময়দানে মাহশরো অলা নাজাত পাইমু। ইয়া আল্লাহ, এক হাদিস হুনলে দিল নরম অইযাইবো গিয়া, দিল খুশ অইযাইবো গিয়া। অউ যে তালাবা যেতা, ইতারে আপনারা অতার থাকিয়া কালেকশন উঠিয়া বোর্ডিং চলে না, জাগির জানিয়েন না। বোর্ডিং, আপনারা মাসে মাসে বোর্ডিংর লাগিয়া 150 টেকা দেইন নি না দেইন না? জি কইবা। দেইন নি না দেইন না? মাতো না। 1 কেজি, আধা কেজি, 2 কেজি, 5 কেজি চাউল দেইন নি না দেইন না? ওবা, আপনার 1 কেজি চাউল, আপনার আধা কেজি মাছ, আপনার আধা কেজি মাংস, আপনার 100 গ্রাম মরচর ফাক্কি, আপনার 100 গ্রাম আপনার বাখরর ফাক্কি, দেরায় নি না দেরায় না? অউ আপনারার চাউলে, আপনারার টেকায় এই মাদ্রাসার মাঝে ইতা বাইচ্চাইন্তে পড়িতরা, পড়িয়া হাফিজ অইতরা, পড়িয়া আলিম অইতরা, কাইল ময়দানে মাহশরো, হুনো, হুনো, আমি আখতা মারি আমার টাইম লম্বা মনে খাইলে আর হুজুর মনে আইছইন জানি আর না। তো ময়দানে মাহশরো অতা হাফিজ সাব অকলরে আল্লায় কইবা, "ও হাফিজ সাব, তুমি দুনিয়ার জমিনো হাফিজ অইছো, হালাল হিসাবে চলছো, হারাম থাকি পরহেজ করছো, বাঁচিছো, এর লাগি আমি রব, আমি তুমার মালিক, তুমার উপরে খুশ অইগেছি। খুশ অইয়া দেখিয়ার তুমার রিলেশনর মাঝে বহুত মানুষ জাহান্নামি অইগেছইন। আমি আল্লায় তুমারে ইজাজত দিয়ার, আমি পারমিশন দিয়ার, যেরা তুমার ব্লাড রিলেশনর একবারে তুমার খানদানর যেরা, যারার আতো জাহান্নামর চাবি দেওয়া অইগেছে, টিকিট দেওয়া অইছে, জাহান্নামো যাইতরা গিয়া, অউ অলা জাহান্নামি 10 জনরে তুমি জন্নতো লইয়া যাওগি।" কউক্কা সুবহানাল্লাহ। জোরে করি কও না সুবহানাল্লাহ। অউ হাফিজে কোরআনে 10 জনরে লইয়া ভাই অকল টানিয়া টানিয়া জন্নতো নিয়া হারাইবো। হারাইয়া জন্নতর দ্বারো গিয়া আল্লার বন্দা, হাফিজে কোরআন, উলামায়ে কেরাম জন্নতর মাঝে হামাইতা না। গিড়গিড়াইয়া জোরে জোরে আওয়াজ, কান্দন আরম্ভ করবা। আল্লাহ তাআলায় কইবা, "হে হাফিজে কোরআন, উলামার জমাত, কেনে তুমি কান্দো? তুমার খানদানর 10 জন জাহান্নামীরে আমি জন্নতো দিলাম, এর বাদে তুমি কেনে কান্দো?" ইতা ফুয়াইন্তে কইবা, "ও আল্লাহ, আমার বাড়ি ছিল হুজাই, আমার বাড়ি ছিল আপনার হউ আপনার উজনি অসম, শিবসাগর, হউ আপনার বরপেটা, না অইলে বদরপুর, না অইলে আপনার করিমগঞ্জ। ও আল্লাহ, আমি হন্তে গিয়া, আয় আল্লাহ, অখান জাগার নাম নাইর বাজার না নি? নয়াগ্রাম বাজার, ওয় আল্লাহ, আহমদিয়া মাদ্রাসার মাঝে আমি পড়িতাম। আমার বাবায় আমারে ছোট থাকতে সময় অনো দিলাইছইন আল্লাহ। আমার বাবায়, আমার মায় আমারে ভাত আঞ্জিয়া খাবাইছইন না রব্বুল আলামিন। নয়াগ্রামর অঞ্চলর মানষে, আয় আল্লাহ, চাউল দিয়া, সবজি দিয়া, আয় আল্লাহ, আরহামার রাহিমিন, আমরারে চাইরটা ভাত খাবাইছইন রে বা মৌলা। অগুন খাইয়া খাইয়া আমি হাফিজ বনছি, অগুন খাইয়া খাইয়া আমি আলিম বনছি রে বা আল্লাহ। ও আল্লাহ, অউ অঞ্চলর মানষে রব্বুল আলামিন মাথার ঘাম পাওর মাঝে ফালাইয়া রুজি কামাই করিয়া, আল্লাহ, হালাল পয়সা দিয়া, 500, 1000 টেকা দিয়া, 1000 টেকা দিয়া মাদ্রাসার ঘর অখান বানাইয়া দ্বীনি তালিম শিখবার জাগা করিয়া দিলা মৌলা। এরা যুদি ইখান জাগা করতো নায়, তাইলে আমি হাফিজ আলিম বনতে পারলাম না অনে। এরা যুদি আমরারে খাবাইতা না, আল্লাহ, আমরা তো না খাইয়া পড়িতে পারলাম না অনে। আল্লাহ, এরার খাইয়া আমরা পড়িছি মৌলা, এরারে থইয়া কিলা আমরা জন্নতো যাইতাম? অউ সময় আমার আল্লায় কইবা, হে উলামায়ে কেরাম অকল, আমি আল্লায় তুমাতানরে ইজাজত দিলাইলাম, হে তালাবা অকল, তুমাতানরে ইজাজত দিলাইতাম, তুমিতাইন দুনিয়ার জমিনো ঘুরতে ফিরতে সময় নবীজির ওয়ারিস হিসাবে তুমাতানরে যত মানষে মায়া মহব্বত করছে, চাউল দিয়া, টেকা দিয়া, মহব্বত করিয়া, মাত দিয়া, অত মহব্বতর বন্দা অকলরে ময়দানে মাশর থাকি তালাশ করিয়া করিয়া আনো। যে সময় ভাই অকল অর্ডার পাইবা, উলামায়ে কেরাম অকল, উস্তাজানে কেরাম অকল, ময়দানে মাশরো গিয়া কে চাউল দিয়া সহায় করলায়, কে সবজি দিয়া সহায় করলায়, কে একদিন সময় আটিয়া যাইতে একটা বাইচ্চারে, একদিন আটিয়া যাইতে একজন মেসাবরে এক কাপ চা খাবাইলায়, এমতো মানষরে ময়দানে মাশরো তুকাইয়া তুকাইয়া আল্লার সামনে আনি হাজির করবা। আমার আল্লাহ তাআলা ফরমাইবা, হে আমার বন্দা অকল, উলামায়ে কেরাম অকলরে, মাদ্রাসারে তুমিতাইন মহব্বত করার কারণে আমি আল্লায় এরার কারণে তুমাতানরে নাজাত করিয়া দিলাইলাম। জোরে করি কও সুবহানাল্লাহ, আরো জোরে করি কউক্কা সুবহানাল্লাহ। এরলাগি আলিম উলামারে মহব্বত করমু নি ইনশাআল্লাহ। বৈহাকি শরীফর মাঝে নবীজিয়ে ফরমাইন, পারলে আলিম বনো, পারছো না তালেবা বনি যাও, পারছো না তাইলে আলিম উলামার কথা হুনো, আর যুদি পারছো না তাইলে আলিম উলামা তালেবারে মহব্বত করো। ওয়ালা তাকুন খামিস, 5 নম্বর বার যাইও না, ওভারটেক করবায়, জাহান্নামো যাইবায়, হালাকাত বরবাদ অইবায়। এরলাগি আপনারা আটিতে বইতে এই মেসাব অকলরে মায়ার মহব্বত করিও। ও ভাই, আল্লার নবী আলাইহিস সালাতু ওয়াস সালাম কইতরা, এরা অইলা আমার মেহমান, এরা আমার কুটুম। আল্লার এক বন্দায়, হুনো ভাইয়াইন, আমরা বিয়া শাদি দিলাই মাদ্রাসার বাড়িত, মাদ্রাসার লাগা বাড়িত গরু কাটিয়া বিয়া দেই, মগর মাদ্রাসার তালেবারে আমরা খাবাই না। এক বুজুর্গে বড় শিন্নি করছইন, শিন্নি করিয়া খাবাইয়া খাবাইয়া রাইত হুতিছইন, অলা চিত অইয়া হুতিছইন, দেখইন আল্লার নবীয়ে কইতরা, আমারে তো দাওয়াত খান খাবাইলায় না। কিতা কইরা, আমারে তো দাওয়াত খাবাইলায় না। বাদর দিন উঠিয়া নবীজির নামে আবার গরু উরু কাটিয়া শিন্নি করছইন। দুস্ত অকল আর বুজুর্গ অকল আবার ঘুমাইছইন। আল্লার নবীয়ে কইতরা, আইজও দাওয়াত খান আমারে খাবাইলায় না। দুস্ত অকল আর বুজুর্গ অকল, এর বাদর দিন কল্লা কিতা বুলে, অত মানুষ খাবাইলাম, এখন তো আর কিতা অইলো? আল্লার নবীয়ে কইন, হলা হলা, আল্লার বন্দার ব্রেইনও আই গেছে। করলো কিতা, আরেক দিন গরু এগু কাটিয়া করছে কিতা, অঞ্চলর মাঝে যেতা মাদ্রাসা আছলো, অতা মাদ্রাসার অউ যেন তালেবা যেতা, বোর্ডিংও ডাইল খাইতরা, বোর্ডিংও ভাই বাড়িত হয়তো তুরা বালা খাইলো অনে, সব দিন তো আর মাসাত বালা খানি নায়। ডাইল খার একদিন মাংস ভাত খাইলে কিবা মন ফুর্তি অইলো নে? কইলো কিতা না, আইজ মাদ্রাসার তালেবা আনি খাওয়াইলিতাম। অঞ্চলর মাদ্রাসা অগুইন্তরে, তালেবা অগুইন্তরে আনিয়া অতি সসম্মানে অগুইন্তরে বুয়াইয়া খাওয়াইছে। খাওয়াইয়া আল্লার বন্দা রাইত করিয়া যে সময় ঘুমায়, আল্লার নবী আইয়া ফরমাইন, আল্লার বন্দা, আইজ তুমি তৃপ্তি মিটাইয়া আমারে দাওয়াত খাওয়াইলায়। জোরে করি কও সুবহানাল্লাহ। মাদ্রাসার তালেবারে উপাস থইয়া, মাদ্রাসার মেসাব অকলরে উপাস থইয়া, যুদি চাই আপনারা খাও, আমরার নবী বিলকুল খুশ অইতা না। এরলাগি আমরাও খাইতাম, মাদ্রাসার তালেবা, মাদ্রাসার উলামারে খাওয়াইতাম, কও ইনশাআল্লাহ। মায়া করমুনি ইনশাআল্লাহ, কও চাই। মাদ্রাসা খানরে মায়া করমুনি? এখান আত উঠে না, মায়া করমুনি? সবে আত উঠে, মাদ্রাসার লাগি মায়া আছে নি? উলামার লাগি মায়া আছে নি? তালেবার লাগি মায়া আছে নি? যুদি মায়া থাকে, তা অইলে রব্বে কাবার কসম, আপনারাও তালেবারে আর উলামারে মহব্বত করতা। আপনার জননীর মারে ইয়াদ করো, বাপরে ইয়াদ করো, দাদা আর দাদিরে ইয়াদ করিয়া, ভাই অকল, কোরআনর খেদমতে আর কোরআনর মায়ায় আর মহব্বতে আল্লায় যে দৌলত দিছইন, আমি মুসাফির হিসাবে আপনারার সামনে থুড়া টাইম খুঁজিমু ইনশাআল্লাহ, থুড়া সদকা মাদ্রাসা খানো দিতায়। মাদ্রাসা হর দিন মহতাজ থাকে, মাদ্রাসার বউত টেকা পয়সার জরুরত থাকে, থাকে নি না থাকে না? মাতো না, থাকে নি না থাকে না? এরলাগি ভাইয়াইন, বখিলি করিও না, কিপটামি করিও না। যে যেলা পারো ইনশাআল্লাহ, আমি একটা, যার যেলা আওকাত আছে, দিবা দম লউক্কা। যেলা আওকাত আছে ওলা দিবা। দিয়া সহায় করবায় আল্লায় আমারে। ভাই অকল, দোস্ত অকল আর মুসাফির হালতো দোয়া করমু। আল্লাহ তাআলায় আপনারার জাযায়ে খয়ের দিতা। আমি বড় আশা করিয়া, ইতা এলাকার মাপকাঠি জানি না। ইলা মজলিস আমরা ইতাত কয় হুজাই। ইলা এলাকাত, ইলা ইত বড় মজলিস অইলে ম্যাক্সিমাম 8 থাকি 10 লাখ টেকা কালেকশন অইলে আমরা ইতাত। 10 থাকি অইযায়, 10 থাকি যারা আইবা, অনো মৌলানা স্বপনপুরি আইবা, আপনে জিগাইবা, ইলা মজলিসো কত টেকা অয়? পাঞ্জাগানা এখানোর মজলিসো অইযায় প্রায় 2.5 লাখ, 3 লাখ টেকা। গতিকে আমি ইনো আর ইলা কইতাম অইতাম নায়, কারণ জানিয়ার আমরা সবরও মাইর খাইবার বছর ইবার। গতিকে দোস্ত অকল আর বুজুর্গ অকল, বড় মজলিসর মাঝে আমিও মাদ্রাসার ভাই অকল মহব্বতো পড়িয়া আল্লার কোরআনর খেদমতর লাগিয়া সারার গেছে আমি 1 লাখ এগো খুঁজিছি, কিন্তু ইলাও বউত মানুষ আছে 1 লাখ, 1 লাখ দিতে পারবায়, কুনু অসুবিধা অইতো নায়। দুইজনে মিলিয়াও দিতে পারবায়, চাইরজনে মিলিয়াও দিতে পারবায়, 10 জনে মিলিয়াও দিতে পারবায়, পারবায় নি না পারতায় না ভাই অকল? গতিকে দোস্ত অকল আর বুজুর্গ অকল, আমি সারাই মিলিয়া 1 লাখ কইছি ইনশাআল্লাহ। তবে এখন 5000 করিয়া ডাক দিমু দোস্ত অকল আর বুজুর্গ অকল, অন্তত পক্ষে 5000 করিয়া পাঁচজন ভাইয়াইন্তে দিতায়। যতদিন বাঁচিমু হাইলাকান্দির ভাইয়াইন, আপনারার লাগি দোয়া করমু ইনশাআল্লাহ। ই পয়সা আমারে দিতায় না, আল্লার নবীর ঘরর মাদ্রাসাত দিবায়। সর্বপ্রথমে কুন মর্দে মুজাহিদ আছো? বুলে, আমার দাদা, আমার দাদি, আমার নানা, আমার নানি, আর আমার আব্বা আর আম্মার লাগিয়া 5000 গো টেকা দিমু হুজুর, ইনশাআল্লাহ। একলগে পারতাম নায় হুজুর, আমি দুইবারে তিনবারে মিলিয়া দিমু ইনশাআল্লাহ, আমার লাগি দোয়া করবা। কুন মর্দে মুজাহিদ আছো? এখান আত উঠাইয়া কউক্কা, 5000 আমি দিমু ইনশাআল্লাহ। মাশাআল্লাহ, ও মুরব্বি সাব, কিতা নাম? কিতা নাম? সাদ্দাম হোসেন মহাজন সাহাব। নারায়ে তাকবীর। আরো জোরে নারায়ে তাকবীর। জনাব মোহাম্মদ সাদ্দাম হোসেন সাহেব, জনাব মোহাম্মদ সাদ্দাম হোসেন সাহেব। আয় আল্লাহ, তুমার বান্দা মোহাম্মদ সাদ্দাম হোসেন সাহেব রব্বুল আলামিন কোরআনর খেদমতো আল্লাহ, তান মা বাবা দাদা দাদিরে, আয় আল্লাহ, ইয়াদ করিয়া তুমার নবীর ঘর মাদ্রাসার মাঝে আল্লাহ, তান আড় মেহনতর হক হালাল পয়সার থাকি 5000 টেকা সদকা দিবার ওয়াদা করিলাইছইন। মেহেরবানি করি আল্লাহ, তুমি কবুল করো, মঞ্জুর করো। আল্লাহ রহম করো, করম করো মৌলায় করিম। তানর সদকার খবর আকায়ে নামদার তাজদারে মদিনা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম রওজাত পৌঁছাইয়া দেও। আয় আল্লাহ, তানর জিন্দেগির নেক আমলরে কবুল করিয়া দেও। যতদিন আল্লাহ দুনিয়ার জমিনো রাখবায়, আল্লাহ তুমার জিম্মাদারিত রাখিও মাওলা। যেদিন তুমার বন্দারে দুনিয়া থাকি উঠাই লইতায়, সকরাতর মউত থাকি আল্লাহ বাঁচাইয়া, আয় আল্লাহ, আরহামার রাহিমিন, নবীজির চেহারা তান চকুর সামনে রাখিয়া আখেরি কলিমা পড়াইয়া দুনিয়া থাকি উঠাইও, সারা দিল থাকি কও দোয়া দেও, আমিন। 2 নম্বর কে দিবায়? হুজুর, আমি 5000 টেকা দিমু ইনশাআল্লাহ। 2 নম্বর 5 দেনেওয়ালা কে আছো ভাইয়াইন? মাশাআল্লাহ, আপনার নাম কিতা? আব্দুল মনাফ। নারায়ে তাকবীর। আরো বড় করি, ব্যবসায়ী জনাব আব্দুল মনাফ সাহেব। ও এক হুরুতা এগুর আওয়াজ বড় অইছে। আল্লাহ, ইগু তার আওয়াজ আরো বড় করি বানাইয়া দিও, সারা কউক্কা আল্লাহুম্মা আমিন। আর লগে দিয়া অগুর দেখা দেখিয়া সারার আওয়াজ খান উঠাই দেও, সারা কউক্কা আমিন। নারায়ে তাকবীর। আরো জোরে নারায়ে তাকবীর। ব্যবসায়ী আব্দুল মান্নান সাহেব। ব্যবসায়ী আব্দুল মন্নান সাহেব, 5000 টেকা। আয় আল্লাহ, আব্দুল মন্নান সাহেবে 5000 টেকা দিলা রে বা আল্লাহ। আয় আল্লাহ, তুমি কবুল করো, মঞ্জুর করো, রহম করো, করম করো, মায়া করো। সদকার খবর সোনার মদিনাত পৌঁছাইয়া দিলাও। যে নিয়তে দিছইন মওলা, তানর নেক নিয়ত খানরে আল্লাহ তুমি পুরা করিয়া দিলাও। আয় আল্লাহ, তান হায়াতর মাঝে, ইলমর মাঝে, আমলর মাঝে, ব্যবসার মাঝে আল্লাহ তুমি বেশ করিয়া বরকত দিলাও। আল্লাহ, তান খানদানর জিন্দা মুর্দা তামামরে তুমি মওলায়ে করিমে মাফ করিয়া দেও। সারায় কও আমিন। 3 নম্বর কোন মর্দে মুজাহিদ আছো? কোরআনর মহব্বতে, হুজুর, আমিও 5000 টেকা দিমু ইনশাআল্লাহ। কে দিবা 3 নম্বর ইনশাআল্লাহ 5000 টেকা? মাশাআল্লাহ, আপনার নাম? সৈদুর রহমান বড়ভূইয়া, নারায়ে তাকবীর। জনাব মোহাম্মদ সৈদুর রহমান বড়ভূইয়া সাহেব, জনাব মোহাম্মদ সৈদুর রহমান বড়ভূইয়া সাহেব। আয় আল্লাহ, সৈদুর রহমান বড়ভূইয়া সাহেব, আল্লাহ, 5000 টেকা দিবা রে বা আল্লাহ। আয় আল্লাহ, তুমি কবুল করিলাও, মঞ্জুর করিলাও। আল্লাহ, সদকার খবর সোনার মদিনাত পৌঁছাইয়া দিলাও রে বা আল্লাহ। সাধারণ ডাকাইতের টেকার সিনার মধ্যে লাগাইলে 5 টেকা অত জলদি দিলা না রে বা মওলা। একমাত্র তুমার মায়ায়, তুমার কোরআনর মহব্বতে তুমার বান্দা অকলে দিতরা আল্লাহ। তুমি তান তানরে দয়ার মহব্বত খান করিলাইও, ফুলসিরাতর ঘাট থাকি পার করিও, কবরর আযাব থাকি আল্লাহ মাফ করিও। আয় আল্লাহ, তুমি মায়ার দয়া করিয়া তানরে আর তানরে আহলে খানদান সারারে তুমি জান্নাতি বানাইয়া উঠাইও, সারায় কও আমিন। 4 নম্বর কোন সোনার চান্দে দিবায়? বলে, মা বাপ নাই হুজুর, আমার মা বাপর লাগি আমি 4 নম্বর দিমু ইনশাআল্লাহ। কত টাকা, কত পয়সা, কত কারণে চলে যায়, আল্লাহর রাস্তায় দান করিলে আখেরাতে পাওয়া যায়। জলসার উছিলায় মাছ আর মাংস আনলায়, খাইলিলা দাবিদি মাছ আর মাংসর সকল বদলিয়া পায়খানা অইয়া যাইবো রে ভাই। মগর আইজ যেন পয়সা দিলাইবায় আল্লাহর রাস্তাত, আল্লাহর নবীয়ে ফরমাইন জীবনে কুনু ধ্বংস অইতো নায়। জোরে করে কও সুবহানাল্লাহ। কে আছো আরো 5 নম্বর, 4 নম্বর 5000 টেকা ইনশাআল্লাহ। কিতা নাম ভাই? আজমল হোসেন, নারায়ে তাকবীর। বাঙ্গালপুরর মা বাপ নাই না নি? হায় রে হায়। বাঙ্গালপুরর আমার আজমল ভাই, আমরার হুজাইর আজমল নায় রে বা। হি আজমল আইলে তো খালি ইনকিলাব জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। ইতা হিনো কাম অইতো নায়। আমার ই ভাইর যে পয়সা, আজমল শেঠর অত কষ্টর পয়সা ইতা নায় রে ভাই। এনর যেতা কষ্টর পয়সা, আজমল শেঠর পয়সা আর বদরুদ্দিনর পয়সা, ইতা তো ভাই বইয়া বইয়া কামায় না নি? আছে পরিশ্রম, মগর তাইন তাইন করইন না, তান তানর লাইনে লাইনে অই যায়। এনর নাম আজমল, নাম কানো? বাঙ্গালপুর, আমার আজমল ভাই, নারায়ে তাকবীর। ও কুনার ভাই, কই ভাই, মোল্লার লগে আমরার মনে দুশমনি আছে না কিতা? আল্লায় জানইন না কিতা। এগু তকবীর দেও রে বা, পয়সা লাগতো না, বড় করি তকবীর এগু দেও। নারায়ে তাকবীর। বাঙ্গালপুরর আমার নওজোয়ান আজমল ভাই সাহেব, বাঙ্গালপুরর আমার আজমল ভাই সাহেব। আয় আল্লাহ, আমার আজমল ভাই কইতরা হুজুর, আমার মাও নাই, আমার বাপও নাই। আল্লাহ, আমার আজমলে আল্লাহ, মার বাপর নামে 5000 টেকা আল্লাহ কোরআনর ঘর মাদ্রাসা দিলাইছইন সদকা। আল্লাহ, তুমি কবুল করিলাও, মঞ্জুর করিলাও। সারা মাঝে আত উঠা দোয়া করো আল্লাহ, আমার আজমল ভাইর আব্বা আম্মারে কবরো কুন হালতে রাখছো রে বা মওলা। ও আল্লাহ, আমি তুমার গুলাম নাজির হোসেন মুসাফির হালতো। আল্লাহ, আমার থাকি বড় বড় উলামায়ে কেরাম অকল, নবীর ওয়ারিস, হুজ্জাতে কেরাম অকল, জওয়ান অকল লইয়া হাত বাড়াই আল্লাহ, আমার আজমল ভাইর আব্বা আম্মা জানর লাগি দোয়া করিয়ার। আল্লাহ, তুমি মওলাই করিমে আমার ভাইর আজমলর মা বাবার কবর তুমি জান্নাতর টুকরা বানাইয়া দেও। আল্লাহ, আমার ভাই আজমলর হায়াতর মধ্যে বরকত দিলাও রে বা আল্লাহ। ও দয়ার মওলাই করিম, যতদিন আমার আজমলরে দুনিয়ার জমিনো রাখবায় আল্লাহ, সুখে শান্তিয়ে রাখিও। আল্লাহ, মরণ কালে ইজ্জতর সহিত কলিমা সহিত মউত খান দিও, আমিন। চাইরজন অই গেল, আরো একজন কে দিবায় 5 নম্বর? বলে, আমার আব্বা আম্মা নাই হুজুর, আমি দিমু ইনশাআল্লাহ 5000টা টেকা। আল্লাহ, এই মজলিসত তুমার মার বাবার আশিক একটা ছেলেরে 5000টা টেকার লাগি কবুল করিলাও। সারা চিল্লাই এক জোরে করি কও, আল্লাহুম্মা আমিন। কে আছো দেখিলাই মা বাবার আশিক 5000টা টেকা? পাঁচজন কইছি, হাইলাকান্দি থাকি যদি চাইরজন থইয়া যাই, তে আমি ইজ্জত লইয়া যাইতাম, অইতাম না। গতিকে কে আমার ইজ্জত খান বাঁচাইতায়, মা বাবার ইজ্জত বাঁচাইতায়, ধনর মধ্যে বরকত অইতো, বালা মুসিবত দূর অইতো। হুজুর, আল্লাহর দেওয়া দৌলত থাকি আমি 5000টা টেকা দিমু ইনশাআল্লাহ। কে দিবায় ভাই? কে দিবায় 5000? আরো একজন মানুষ আল্লাহ। টাকা পয়সা জমিদারি, বিল্ডিং আর দালান, ও ভাই, টাকা পয়সা জমিদারি, বিল্ডিং আর দালান, খালি হাতে চলে যাবেন একা গুরুস্থান, সঙ্গে না যাব সামান, সঙ্গে যাব শুধুমাত্র আমল ইমান। ও আমার ভাই অকল, এখন যে ব্যাংকর মাঝে আছে, আপনার বাড়িত বাক্সর মাঝে যে টেকাটা আছে, যদি তুমি দিয়া মরো না, মরি যাও, অগুন ঘরো থাকে, তাহলে এগুন তো টেকার মালিক তুমি নায়, তোমার আত্মীয় স্বজন। মগর আইজ যদি তুমি 5000টা টেকা আল্লাহর নবীর ঘরখানো দিলাও, মরার বাদে এগুন তোর সব তুমি পাইবা। জোরে কও সুবহানাল্লাহ। কে আছো ভাই? আর একজন মানুষ, 5 নম্বর, 1000টা টেকা, 5000টা টেকা, কে আছো ভাই? একজন মানুষ মাত্র 5000। সারাই দোয়া করি, রে খোদা তোমার কাছে চাইতে জানি না, চাওয়ার মতন চাইলে আল্লাহ কাউকে ঘুরায় না। এই মজলিসো 5000 দেনেওয়ালা আমরা একজন মানুষ চাইনি না চাই না? জোরে করে কও না, চাইনি না চাই না? আরো জোরে কও, চাই। ও আল্লাহ, যে মানষরে তুমি বেশি বালা পাও, যার মালরে তুমি আবু বকরর মালর লাখান বালা পাও, ওলা একজন মালদার মানুষর 5000 টেকা নবীর ঘর মাদ্রাসার লাগিয়া কবুল করিলাও। সারায় বড় করি কও, আল্লাহুম্মা আমিন। আরো বড় করি কও, আমিন। দেখি কার মাল আল্লায় 5000 চাইতা দেখিলাই। একজন মানুষ, একজন। লা ইয়াদখুলুল জান্নাতা বখিল, থাকা সত্ত্বে বখিলি করিও না, জন্নতো যাইতে পারতা না। কে আছো ভাই? একজন মানুষ। মাশাআল্লাহ। ও আপনে আমার ইজ্জত অনো বাঁচাইছো। আল্লাহ, আমার ই মুরব্বির ইজ্জত খান তুমি হাশরর ময়দানো বাঁচাইও। সারায় কও আমিন। আরো জোরে কও না আমিন। আপনে ইজ্জত বাঁচাইছো, আপনে মুলাকাত করবা আমার লগে। নারায়ে তকবীর। মুরব্বি মুজিবুর রহমান সাহেব। আয় আল্লাহ, আমার ভাই মুজিবুর রহমান সাহেবে 5000 টেকা 5 নম্বর দিলাইলা রে বা আল্লাহ। আল্লাহ তুমি কবুল করো, মঞ্জুর করিলাও, রহম করো, করম করো, মায়া করো। সদকার খবর সোনার মদিনাত নবীজির রওজায় তর পৌঁছাইয়া দিলাও। জিন্দেগির নেক আমলরে আল্লাহ তুমি কবুল করিলাও, বদ আমলরে নেকি দিয়া মুবাদ্দল করিয়া দিলাও। যতদিন দুনিয়ার জমিনো রাখবায় আল্লাহ সুখে শান্তিয়ে রাখিও, মরণ কালে সকরাতুল মউত থাকি বাঁচাইয়া, আয় আল্লাহ, আখেরি কলিমা পড়াইয়া উঠাইও, সারায় কও আমিন। তো 5000 টেকা পাঁচজন কইছি, দিলাইছো ভাইয়াইন। এখন অইলো ইয়া 10 জন মানুষ, তিলকা আশারাতুন কামিলা। এই বড় মজলিসর মাঝে আমি আরো 10 জন ভাইয়াইন্তরে আল্লাহর দেওয়া দৌলত থাকিয়া আমার নামে 1000 আর বাবার নামে 1000, 2000 করিয়া ডাক দিমু রে ভাই। যদিন এখন পারো না লাগে, 1 সপ্তাহ 2 সপ্তাহর ভিতরে দিবায়। সর্বপ্রথমে কুন ভাই আছো মার বাপর নামে? হুজুর, আমিও 2000টা টেকা দিমু ইনশাআল্লাহ। মাশাআল্লাহ, আমার ভাইর নাম কিতা? সাবির হোসেন, গাঁওর নাম? আয় আল্লাহ, রংপুরর আমার সাবির ভাই, নজওয়ান মানুষ। নারায়ে তকবীর। রংপুরর, রংপুরর, নারায়ে তকবীর। রংপুরর সাবির ভাই সাহেব। আয় আল্লাহ, আমার নজওয়ান ভাই, আল্লাহ, সাবির হোসেন, মা বাপ আছইন নি রে ভাই? আয় আল্লাহ, আমার ভাই সাবির হোসেন রংপুরো বাড়ি। আল্লাহ, মাও আছইন, বাবাও আছইন, ও ভাই, যদি 4 লাখ জমাইতে পারো না, নবীজির হাদিস উপরে আমল করিলাও। মায়ার নবীয়ে ফরমাইন, ও সাবির, যদি ওয়াজ থাকি গিয়া তুমার জননীর মার মুখে দিয়া সুনজরে চাইলাও, আল্লায় লগে লগে তুমার নামায় আমলো হজর সওয়াব দিলাইবা। কও সুবহানাল্লাহ। আয় আল্লাহ, আমার রংপুরর সাবির, আল্লাহ, মার বাপ আছইন, আল্লাহ, 2000 টেকা দিলাইছইন। আমার ভাই সাবিরর মা বাবার হায়াতর মাঝে বরকত দেও। আয় আল্লাহ, রংপুরর আমার সাবির ভাইরে আল্লাহ, দুনিয়া আখিরাতর ইজ্জতি আর সম্মানী বানাও। যতদিন দুনিয়ার জমিনো রাখবায় সুখে শান্তিয়ে রাখিও, সারায় বড় করি কও আল্লাহুম্মা আমিন। 2 নম্বর, কুন সোনার চান্দা আছো? বলে, হুজুর, আমিও 2000টা টেকা দিমু ইনশাআল্লাহ। 2000 কে দিবায় ভাই, মার বাপর নামে? কে দিবায় ভাই 2000টা টেকা? ও ভাই, মাশাআল্লাহ। এক মুরব্বি চাচা, নাম কিতা? হ্যাঁ, নুরুল হক সাব, নাম, আপনার জাগার নাম? নারায়ে তকবীর। জনাব নুরুল হক সাহেব। আয় আল্লাহ, রংপুর নিবাসী আমার মুরব্বী নুরুল হক সাহেবে আল্লাহ 2000টা টেকা দিলাইছইন। আয় আল্লাহ, তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, সদকার খবর সোনার মদিনাত পৌঁছাইয়া দিলাও। আয় আল্লাহ, আমার নুরুল হক চাচার আয় আল্লাহ, জীবনর গুনাহ মাফ করিয়া দিলাও। মনে কয় আব্বাও নাই, আম্মাও নাই রে বা আল্লাহ। আয় আল্লাহ, আমার নুরুল হক সাহেবে আল্লাহ, আব্বা আম্মা কইলে এখনো চকুর পানি বার অই যায়। আল্লাহ, আমার নুরুল হক সাহেবর আব্বা আম্মা জানর কবর তুমি জান্নাতর টুকরা বানাইয়া দেও, আমিন। নুরুল হক সাহেবরে যতদিন দেখো না ভাই আল্লাহ, তনু তনের মধ্যে আল্লাহ তুমি বরকত দিও আল্লাহ। আয় আল্লাহ, চলিত অবস্থাত আয় আল্লাহ তুমি, আয় আল্লাহ, সুস্থ বা সজ্ঞানে কলিমা পড়াইয়া খাতমা বিল খায়র করিও, আমিন। 3 নম্বর ওর সাইড থাকি কও চাই কোন সোনার চান্দ আছো? বলে, আমার আব্বা আম্মা জানর শানে ইনশাআল্লাহ। হুজুর, আমিও 2000টা টেকা দিমু ইনশাআল্লাহ। মইনুল মাস্টার সাব, মাশাআল্লাহ, মাস্টার মইনুল সাব না নি? হাই স্কুলর মাস্টার জনাব মইনুল সাব। কুনজন? হিনো দুইজন দেখিয়ার। হো, খররে না নি? নারায়ে তকবীর। হাই স্কুলর মাস্টার মইনুল হক সাহেব। আয় আল্লাহ, আমার মাস্টার সাবর জানি না আব্বা আছইন নি না নাই রে বা আল্লাহ। আয় আল্লাহ, আমার মাস্টার সাবর 2000 টেকারে কবুল করো, মঞ্জুর করিলাও। আল্লাহ, আমার মইনুল হক সাবর সদকার খবর সোনার মদিনাত পৌঁছাইয়া দিলাও। আয় আল্লাহ, মাস্টার সাবরে যতদিন দুনিয়ার জমিনো রাখবায় আল্লাহ, সুখ আর শান্তি রাখিও রে বা আল্লাহ। আয় আল্লাহ, মরণ কালে নবীজির চেহারা খান দেখাইয়া, আয় আল্লাহ, কলিমার সহিত মউত খান দিও, কও আমিন। 4 নম্বর কে কইলা আপনে? আপনার নাম কিতা? কিতা নাম তানর? অউ দেন, আপনার মুরব্বী নাম কিতা? আপনে তকিয়াগু থুড়া খুলি দেউক্কা তেউ চিনবা। অউ দেখউক্কা, এখন অলা সুন্দর দেখা যায়। গাট্টা মোটা উমর সাবর লাখান। আরে, মাশাআল্লাহ। কিতা নাম তানর? একজনে কইন না? মইনুল হক সাব, না নি? মইনুল হক সাব, মাশাআল্লাহ। বড় করি কও না, মাশাআল্লাহ। হায় হায়, পয়সাও দিতা না, মাশাআল্লাহ কইতা না, কিতা মানুষ রে বা। বড় করি কও না, মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মইনুল হক সাহেব। আয় আল্লাহ, মইনুল হক সাহেব, আল্লাহ। লেংড়া অগে মাঝে মাঝে আই হামাইয়া কয়, "মুল্লায় উঠার চান্দা, আমরা ছাড়ি দেই খান্দা," কইয়া খালি ইনকিলাব কইয়া কইয়া লইয়া লইয়া যার। ঠিক নি? কত জাগা খালি অইয়া হারছে। হ্যাঁ, এর লাগি ও ভাই, আত উঠাইয়া কও চাই, আল্লাহর লগে কার কার মায়া আছে, অলা আতখান উঠাও চাই, সবে আত উঠাও, অলা ধরো, অলা ধরো, অলা, অলা, মুঠ করো, মুঠ করো, মুঠ করো। আল্লাহর লগে মায়া আছে নি? জিও যদি থাকে আতখান মিলাও। মায়া আছে নি? যার আল্লাহর লগে মায়া আছে, যত সময় চান্দা অইবো একজন উঠিয়া যাইতাম নায়, কও ইনশাআল্লাহ। আর যার শয়তানর লগে মায়া আছে, উঠিয়া যাইবা। যেইন উঠিয়া যাইবা, এইন শয়তানর লগে মায়া আছে। এখন মুতে ধরলেও তুরা বও, আমি বেশ সময় আর নিতাম না, চান্দা করিলে ইয়া দোয়া করতাম। এখন মইনুল হক সাব না নি? আয় আল্লাহ, মইনুল হক সাবে দিলাইছইন 2000, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ সদকার খবর মদিনাত অইবা পৌঁছাইয়া দিলাও। আল্লাহ মনর আশা পুরা করি দেও, মা বাপরে মাফ করিয়া দেও, আমিন। সিরিয়াল ফাউরিলাইছি, মনে কয় চাইর গেছে না নি? 2000 চাইর গেছে নি? 5 নম্বর কে দিবায় 2000 টেকা ইনশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ, কও না মাশাআল্লাহ। আরো জোরে নারায়ে তাকবীর। চাঁদাদাতাগণ, রংপুরর মেস্তর আলী হুসেন সাহেব। আয় আল্লাহ, রংপুরর আলী হুসেন সাহেব রব্বুল আলামিন। আয় আল্লাহ, 2000 টেকা দিবা, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ সদকার খবর মদিনাত অইবা পৌঁছাইয়া দেও। আয় আল্লাহ, আমার সাবর রুজি রোজগারর মধ্যে বরকত দেও। দুনিয়া আখিরাতো ইজ্জতি আর সম্মানী বানাইয়া দেও। আমিন। 5 নম্বর গেল গিয়া, 6 নম্বর কুন ভাই আছো? বলে, আমার মাও নাই, বাপও নাই হুজুর, দোয়া করবা আমার মা বাপরে আল্লায় মাফ দিলাইতা। আমিও 6 নম্বর 2000টা টেকা দিমু ইনশাআল্লাহ। কে দিবায় 2000 টেকা ভাই? কে দিবায় ও সোনার চান্দ অকল? দয়ার নবীয়ে দিন কায়েমর লাগিয়া পেটর মধ্যে পাত্থর বান্ধিয়া দিন কায়েম করছইন মুসলমান। আপনারা 2000, 1000 টেকা ইতা দিনরে জিন্দা রাখের মুসলমান অকল। কে আছো 2000টা টেকা দেনেওয়ালা? আছো নি কেউ? শর্ট করিলে ইতা মৌলানা সাব আইছইন। মাশাআল্লাহ, আপনার নাম? জামাল। 2 নম্বরে সিরিয়াল কয়জন দেখিও চাই। নারায়ে তকবীর। জামাল মানাও সুন্দর, না নি? নারায়ে তকবীর। জনাব জামাল ভাই সাহেব। আয় আল্লাহ, আমার জামাল ভাই, আমার লাখান কালা, অন্তর বড় বালা। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, কবরো যাওয়ার বাদে দিও না তুমি বড় জবর জ্বালা। আয় আল্লাহ, আমার ভাইরে তুমি করিলাইও দুনিয়া আখেরাতর বালা। আল্লাহ, 2000 টেকা দিছইন, আল্লাহ তুমি কবুল করো, মঞ্জুর করো, রহম করো, করম করো, মায়া করিলাও। সদকার খবর সোনার মদিনাত নবীজির রওজায় তরফ পৌঁছাইয়া দিলাও। হায়াতর মধ্যে, ইলমর মধ্যে আল্লাহ বেশ করিয়া বরকত দেও রব্বুল আলামিন। হউর হড়িয়ে মায়া করইন নি, চুঙ্গার পিঠে আয় নি। আল্লাহ রব্বুল আলামিন, তান হউর হড়িরে আল্লাহ, তাইন বেশ করিয়া মায়া করবার তৌফিক দিও। আয় আল্লাহ, হউরর দামান্দর খবর লইবার তৌফিক দিও, সারায় কও আমিন। 7 নম্বর কে আছো সোনার চান? আমি 2000, মাশাআল্লাহ। কিতা নাম? ও লাল কুটা যেন। কিতা নাম? নাম খান কউক্কা। আলিফ, আলিফ ভাই, দক্ষিণ কৃষ্ণাবাদ, আলিফ ভাই। আলিফ, মাশাআল্লাহ। আলিফ নাম, বা নাই। ইনো বা কেউ নাই মনে হয় না নি? আর না কইলাম বায়ও দেওয়া লাগবো, আলিফে দিলে শুনতে বা বইয়া লাভ আছে নি? নারায়ে তাকবীর। ই আলিফ সাবর বাড়ি কানো? দক্ষিণ কৃষ্ণাবাদ। বড় সুন্দর নাম রে বা। হায় রে হায়। আলিফ। হায় রে হায়। আপনে আমার লগে মুলাকাত করিয়া যাইবা। আমি নাকিস আর নাপাক অইতে পারি, মগর মুসাফিরি হালতো দোয়া কবুল। আপনে আমার লগে মুলাকাত করবা ইনশাআল্লাহ। নারায়ে তাকবীর। আলিফ না অইলে আল অইতো নায়, হাম খান থাকি অইতো। এর লাগি আলিফ দি আল, হামজা লাম জবর আল, আলিফর উপরে জবর লাগাইলে হামজা অয়, কিন্তু ইগু দেওয়া লাগবো না নি? হ্যাঁ, নারায়ে তাকবীর। জনাব মোহাম্মদ আলিফ ভাই সাহেব। আয় আল্লাহ, আলিফ ভাই 1000 টেকা, 2000 দিলাইছইন, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আয় আল্লাহ, সদকার খবর সোনার মদিনাত নবীজির রওজার তরফ পৌঁছাইয়া দিলাও, মনর আশা পুরা করি দেও। জিন্দা মুর্দা তামামরে মাফ করিয়া দেও, আমিন। সিরিয়াল অইছে 7, এখন অইছে 8, জন্নতর দরজা 8, দেরি করিও না। কে দিবা ইনশাআল্লাহ 2000 টেকা? জন্নতর সিরিয়ালে আর তুমার সিরিয়ালে যুদি আল্লায় কবুল করিলেন, কাম অইযিবো। আল্লাহ, 8 নম্বর 2000 টেকার লাগি তুমার এক মায়ার বন্দার আতখানরে তুমি কবুল করো, সারা বড় করি কও আমিন। কে আছো ভাই, দেখি চাই, 8 নম্বর 2000 টেকা। কে দিবা? জওয়ান অকলে দিতা না। তান তানর টেকা যাইতো পাবজি, ফ্রি ফায়ারো। ও ভাই, হো ভাই, ও ভাই, হো ভাই, মাই, 2000 টেকা দেও ইনশাআল্লাহ। 2 লাখ টেকার মুসিবত থাকি বাঁচাইবা আল্লায়। কে দিবা ইনশাআল্লাহ 8 নম্বর 2000 টেকা? দেখি এখান আত উঠাও চাই। সোনার চান আত উঠাও, মাশাআল্লাহ। ও অই গেছে আমার, ও ভাই 8, ও একজন অই গেছে 9। আপনার নাম? বদরুদ্দিন। হ্যাঁ, ইনো আজমলও আইছইন, বদরুদ্দিনও আইছইন। নারায়ে তাকবীর। জনাব মোহাম্মদ বদরুদ্দিন সাহেব, জনাব মোহাম্মদ বদরুদ্দিন সাহেব। মা বইন অকলে হুজাইর বদরুদ্দিন নায়, ও হাইলাকান্দির বদরুদ্দিন। হেরা কইবা তে আর বদরুদ্দিন আইছইন, তে আর মা চাচিয়ে বিয়ানে চান্দা দিতা না, বদরুদ্দিনে দিয়া গেছইন গি বাব্বা। এর লাগি এন হি বদর নায়, অনর বদর আল্লাহ, ইনর বদররে তুমি করিলাইও কদর। 2000 টেকা দিলাইছইন, আল্লাহ কবুল করো, মঞ্জুর করিলাও, সদকার খবর মদিনাত ইবা পৌঁছাইয়া দিলাও। আমার বদরুদ্দিনে 2000 দিয়া বড় আল্লাহ খুশি অইছইন মওলা। আয় আল্লাহ, তুমি তানরে খুশি করিও, সারায় কও আমিন। 9 নম্বর, আপনার নাম? হ্যাঁ? আলতাফ হোসেন বড়। আলতাফ হোসেন বড়ভূইয়া, নারায়ে তাকবীর। জনাব আলতাফ হোসেন বড়ভূইয়া সাহেব। আয় আল্লাহ, আলতাফ হোসেন বড়ভূইয়া 2000 টেকা দিলাইছইন, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ তাআলা সদকার খবর মদিনাত ইবা পৌঁছাইয়া দিলাও। আল্লাহ মনর আশা পুরা করিয়া দেও, জিন্দা মুর্দারে মাফ করিয়া দেও, আমিন। আল্লাহ হাইলাকান্দির ময়দানো আইয়া 10 জনরে কইছি 2000, 2000 দেবা, আল্লাহ নয় জন অই গেলা। আয় আল্লাহ, একজন মানুষ যুদি চায় তুমি বার করিলাও। আয় আল্লাহ, আমার ইজ্জত খান বাঁচিবো, যে আমার ইজ্জত বাঁচাইবা আল্লাহ, দোয়া করমু আল্লাহ, কাইল ময়দানো মাশরো তুমি তুমার বন্দার ইজ্জত খান বাঁচাইতায়। কে আছো 10 নম্বর, ইনশাআল্লাহ 2000 টেকা দিতায়? 9 নম্বর অইছে না নি? কয় নম্বর সিরিয়াল? 9 নম্বর কে আছো? মাশাআল্লাহ, 9 নম্বর কে দিবায়? মাশাআল্লাহ, কিতা নাম? নূর আহমদ, ও আগামীকাইল যে অতিথি আইতা, তার নামে নাম। মাশাআল্লাহ, আই যাইবা নি। নারায়ে তাকবীর। ইনো নূর আইন অই গেছইন। ইনো নূর একজন না, ইনো নূর আইন, মানে দুই নূর। একে নূরে স্বপন করি, দ্বিতীয় নূরে অইলা হুজাই। দুইজন আইবা, দুইজন বাম্পার ওয়াইজ, না নি? মাশাআল্লাহ, নারায়ে তাকবীর। জনাব নূর আহমদ ভাই সাহেব। আয় আল্লাহ, নূর আহমদ ভাই, আল্লাহ, 2000 টেকা আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ, সদকার খবর মদিনাত ইবা পৌঁছাইয়া দিলাও, মনর আশা পুরা করিয়া দেও। আমিন। আমিনুল ইসলাম আমিন 5000 টেকা, আর মকবুল হোসেন 1000 টেকা নগদ দিলেন। মাশাআল্লাহ, কে 5000? আমিনুল ইসলাম আমিন। আমিনুল ইসলাম, নারায়ে তাকবীর। জনাব মোহাম্মদ আমিনুল ইসলাম সাহেব। আয় আল্লাহ, 5000টা টেকা দিলা রে বা আল্লাহ। আয় আল্লাহ, তুমি কবুল করো, মঞ্জুর করিলাও, সদকার খবর মদিনাত ইবা পৌঁছাইয়া দিলাও। আল্লাহ, মনর আশা পুরা করিয়া দেও, আমিন। পাঁচ জনে দিলা 5000 করি, এখন অইলা ছয় জনে অইলো 30,000। আর 10 জনে দুই করি অইলো 20,000, অইলো হবে 50,000। একজনে এখন দিছইন 1000, না নি? এনর নাম কিতা? মামুন। মামুন, নারায়ে তাকবীর। জনাব মোহাম্মদ মামুন ভাই সাহেব। আয় আল্লাহ, মামুন ভাই 1000, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ, সদকার খবর মদিনা তৈবা পৌঁছাইয়া দিলাও। আমার মামুন ভাইর মনর আশা পুরা করিয়া দেও, আমিন। মা পঞ্চায়েতর জিয়াউদ্দিন মৌলানা সাব, 2000 টেকা। কউক্কা না মাশাআল্লাহ। ও কুনার মানষে মাশাআল্লাহ কয়। ই বাজু ভাই মাশাআল্লাহ নাই। জোরে করি কও না রে বা, মাশাআল্লাহ। আরেকবার তা জোরে করি কও চাই, মাশাআল্লাহ। আরেকবার তা মায়া করিয়া জোরে করি কও, মাশাআল্লাহ। মাশাআল্লাহ। খালি মাশাআল্লাহ, মাশাআল্লাহ কয়। মাশাআল্লাহ নায়। মাশাআল্লাহ। শুদ্ধ করিয়া। মাশাআল্লাহ। নারায়ে তকবীর। পঞ্চায়েতর জিয়াউল নি? জিয়াউদ্দিন সাহেবর 2000 টেকা। আয় আল্লাহ, পঞ্চায়েতর জিয়াউদ্দিনে 2000 টেকা দিলাইছইন, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ, সদকার খবর মদিনা তৈবা পৌঁছাইয়া দিলাও, মনর আশা পুরা করি দেও, আমিন। অই গেছে, এই যে গিয়া 53 অই গেছে। আর মাত্র রইছে কত? 47 আছে। হায় রে হায়। যদি তো 47 জন মানষে আত দিলাইতা, কারি নাজির সাব আজকে কিতা বাজার কইন ফাউরিলাই? নয়াগ্রাম। নয়াগ্রাম। ইতা আসলে আই না যেন, এর লাগি জানি না। ও নয়াগ্রাম থাকি ওলা খুশ অইয়া যাইমু। আর সারার লাগি দোয়া করমু। 47 জন মানষে হিঙ্গিপুর মাইর লাগি 500 কোটি আস্তা বছর একবার। বাপর লগে, ও ভাই, মাই জিন্দা থাকলে তো লুঙ্গি এখান নিয়া মাই হাড়ি দিলাম অনে মাইরে লুঙ্গি বাজিরে। এখন বাজি নাই, মাই নাই। তে মাইর নামে 500 গু আর বাপর নামে 500 গু টেকা দিলে তো সওয়াব পাইলিমু, মা বাপে নাজাত পাইবা। 47 জন মানুষ ইনশাআল্লাহ। আচ্ছা হুনো, এখন দুস্ত অকল আর বুজুর্গ অকল, ও আমরা 47 জন মানষে 1000 1000 দিতাম নি না দিতাম না? কউক্কা চাই। দিমু না নি ভাই? কউক্কা না ইনশাআল্লাহ। তো ইনশাআল্লাহ কে দিবা পয়লা 1000 মার বাপর নামে? ও মুরব্বি সাব বড় জুশে কইছইন, কিতা নাম? আয় আল্লাহ, আমিরুদ্দিন সাবে আল্লাহ 1000 দিলাইছইন। আমিরুদ্দিন সাবর আয় আল্লাহ মাও মনে কয় নাই, বাপও নাই, আছইন নি বা? মা নাই না নি? বাপ আছইন নি? মা আর বাপ নাই কইলে অলা কইবায়, আর মা বাপ কইলে অলা কইবায়, তে বুঝিলাইমু। আল্লাহ, আমার আমিরুদ্দিন সাবর মা নাই, বাবা নাই, 1000 টেকা দিলা মওলা। আল্লাহ কবুল করো, মঞ্জুর করো, রহম করো, করম করো, মায়া করো, সদকার খবর খান সোনার মদিনাত পৌঁছাইয়া দেও, সারায় বড় করি কও আমিন। আর রইছে মাত্র 46,000, কে দিবা 1000? কিতা নাম? নাম দেখো। জহিরুল্লাহ, অনেক ইউটিউবার মানুষ নি? জি না, ইউটিউবার। ও, ভাই। ইউটিউবার অকলে দেওয়া লাগবো। সালে ইয়ে কইন না নি, আপনার ও, কেন নাম কও না? সাবিরি আলী, আলী আহমদ। আলী আহমদ। ইউটিউবারে 500 500 দেও বাদে লাগাও, না নি? এর লাগি ইউটিউবার ভাই এদের চান্দা দিয়ে এখান মাদ্রাসা। কিতা নাম আপনার? আয় আল্লাহ, আমার জহিরুল ভাই, আল্লাহ, 1000 টেকা আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ, সদকার খবর মদিনা তৈবা পৌঁছাইয়া দিলাও, মনর আশা পুরা করি দেও, আমিন। এখন এর বাদে 1000 কে দিবা ইনশাআল্লাহ? 1000 কে দিবা সাব? আর 1000 টেকা কে দিবা? দেই কইলাও চাই। আমি 60,000র বুন্দা মারিলাইমু, আর হিবা যাইতাম না, আমার বুকুত বিষ করের। কে আছো ভাই? আরো 1000 টেকা। হো, আমার ভাই, কিতা নাম? নূর আহমদ। মাশাআল্লাহ, নারায়ে তকবীর। জনাব ভাই নূর আহমদ সাহেব। আয় আল্লাহ, আমার নূর আহমদ ভাই, আল্লাহ, 1000 আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, সদকার খবর মদিনা তৈবা পৌঁছাইয়া দিলাও। আমার নূর আহমদ সাহেবর মনর আশা পুরা করি দেও, আল্লাহুম্মা আমিন। এর মধ্যে কোন মায়ার আওলাদ আছো? বলে, আমার আব্বা আম্মা জানর লাগি আমি 1000 দিমু ইনশাআল্লাহ। কে দিবা 1000 টেকা ভাই? 1000 কে দিবায়? 1000 কে দিবা ইনশাআল্লাহ? আত খান বাড়াও চাই আল্লাহ। 1000 দেনেওয়ালা তুমার বান্দা অকলর আত খান তুমি কবুল করো। সারা চিল্লাই একবার আওয়াজ দিয়া কও, আল্লাহুম্মা আমিন। কে দিবায় দেখি 1000টা টেকা? মাশাআল্লাহ, আমার ও মেসাব, কিতা নাম? লুৎফুর রহমান। আয় আল্লাহ, আমার মেসাব লুৎফুর রহমান 1000 টেকা রে বা আল্লাহ। আয় আল্লাহ, কবুল করো, মঞ্জুর করিলাও, সদকার খবর মদিনা তৈবা পৌঁছাইয়া দিলাও। আমার লুৎফুর রহমান সাবর মনর আশা পুরা করি দেও, জিন্দা মুর্দারে মাফ করি দেও, আমিন। এরপরে সোনার চান্দ কে দিবা 1000টা টেকা ইনশাআল্লাহ। কোরআনর মায়ার মহব্বতে কোন ভাই আছে 1000টা টেকা দেনেওয়ালা ইনশাআল্লাহ? জি, জি। ও মুরব্বি সাব, আমির নানি আপনার নাম? কিতা নাম কইছলা? নুরুল হক সাব, ওটা পেট দিল, কারণ নাইলে বাদে আবার গিয়া ধরবায় তানরে। তান কথা অইলো, "বাবা, এখন নেও গিয়া আর ওটা জলদি কাটো।" বুঝছো না নি? এখন আর কে আছো বা 1000 দিতা ইনশাআল্লাহ? কে আছো ইনশাআল্লাহ? কে আছো বা? মাশাআল্লাহ। কিতা নাম? জহিরুল ইসলাম ফাড়গাঁও। ফাড়গাঁওর আল্লাহ, জহিরুল ইসলাম সাব, আল্লাহ। 1000 টেকা আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ সদকার খবর মদিনা তৈবা পৌঁছাইয়া দেও, আল্লাহুম্মা আমিন। মকবুল হোসেন নগদ 1000 টেকা দেয়। মাশাআল্লাহ, মাশাআল্লাহ, আমার মকবুল হোসেন নগদ 1000, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ সদকার খবর মদিনা তৈবা পৌঁছাইয়া দেও, আল্লাহুম্মা আমিন। ইলা 1000 করিয়া লওয়াত গেলে ভাই আমার ট্রেন ফেল অইযিবা। গতিকে আমি আর যাইয়ার না। আচ্ছা, হুনো চাই। দম লউক্কা, এখন মাত অইলো, ভাই, আমরা অর্থাৎ এক লাইনে আমি কালেকশন করি, দেখতাম, ও অভ্যাসটা আপনারাও না আছে নি? ভাইয়া, 60,000 অইছে নি সিরিয়াল, দেখো চাই। 60,000 সিরিয়াল অইবো নি? আচ্ছা, যা যায়, আল্লায় খায়ের দান করো। ভাই, আপনারা নবী, আচ্ছা, কে? আনিস ব্যবসায়ী 500 টেকা দিবা, আল্লাহ কবুল করো, আল্লাহুম্মা আমিন। ও ভাই, কাইল ময়দানে মাহশরো আল্লাহর নবীয়ে সিজদাত পড়িয়া কান্দিবা আমরার লাগিয়া। ইতা ওয়াজ বেজান আপনারা হুনরা। ও বা, কাইল ময়দানে মাহশরো আমরার নবীজিয়ে সিজদার মধ্যে পড়িয়া কান্দিবা। আল্লায় কইবা, "ও নবী, মাথা উঠাইলাও। কান্দো কেনে?" কইবা, "আমার গুনেহগার উম্মত অকলর লাগি কান্দিয়ার। আল্লাহ, আমি দুনিয়াত থাকতে সময় আল্লাহ কইছলায়, আমি যা চাইমু আল্লাহ, তুমি রব্বে আমার সব আশা পুরা করিয়া দিবায়। দুনিয়ার জমিনো আমি চাইছি না রে বা আল্লাহ। তাইফর ময়দানো যাওয়ার বাদে আমার উপরে পাথরর ঝড়ি পড়ছে, মাথা ফাটিয়া রক্ত লাল অইগেছে শরীর। ফিরিস্তা আইছইন, মগর আমি দুনিয়ার জমিনো রক্তর বদলা কুন্তা চাইছি না। উহুদর ময়দানো আমার দান্দান শহীদ অইগেছে আল্লাহ, আমি ইতার বিনিময় চাইছি না। ও মাবুদ, আমার তাইফর দান্দান শহীদর বিনিময়, আয় আল্লাহ, উহুদর ময়দানো যে দাঁত শহীদ অইলো, অকটার বিনিময়, তাইফর রক্তর বিনিময় আমার উম্মত অকলরে মাফ করিয়া দিলাও।" কউক্কা সুবহানাল্লাহ। ভাই অকল, কাইল ময়দানে মাহশরো আমরার নবীজির শিফায়তে আমরারে মাফ দিবা। দম লউক্কা তুলা, তুলা দম লও। আল্লায় আমরারে মাফ দিবা নবীজির শিফায়তে। যে নবী আমরার লাগি সিজদার মধ্যে পড়িয়া কান্দিবা, ই নবীজির লগে দিলে জানে যার মায়া আছে, আতখান উঠাও চাই, দেখি চাই। দিলে জানে যার মায়া আছে, একবার আন্তরিক। হাছাও মায়া আছে নবীজির লগে, হাছাও মায়া নি? ভাইরে, আইজ আমরা নবীর বাড়িত আইছি। পকেটো যদি 10টা টেকা থাকে, নবীর এশক আর মহব্বত একবার তা পকেটো আত হারাইয়া, নবীর ঘরর লাগি রুমাল খানর সামনে ধরাইমু। 10টা টেকার নোটও যদি থাকে, আপনে এগুতা লইয়া বাড়িত যাইবা না। সাহাবায়ে কেরাম অকলে যা পাইতা আনিয়া দিলাইতা। সিদ্দিকে আকবরে কান্দিতরা, নবীয়ে ফরমান, "কান্দো কেনে?" বলে, "ইয়া রাসূলুল্লাহ, উসমান গনিয়ে বউত বেশ দিছইন, আমি তো কম দিছি।" নবীয়ে ফরমাইন, "আবু বকর, তুমার সদকার সওয়াব বেশি।" উসমানে কইলা, "ইয়া রাসূলুল্লাহ, সদকার সওয়াব তো বেশি, তবে সিস্টেম কিলা তাইন যত সওয়াব পাইলা?" আল্লার নবীয়ে কইলা, "উসমান, তুমার দৌলতরে কয় হিস্সা করছো, কত হিস্সা আছে?" কইতরা, "ওয়াল্লাহু বিগাইরি হিসাব, ইতা তো আল্লায় জানতরা, আমার কুনু হিসাব নাই, কত টেকা আছে, কত দৌলত খানো পড়া আছে, আমি জানি না।" আল্লার নবীয়ে ফরমাইলা, "আবু বকর, তুমার সদকা, তুমার কত দিলায়, কত আছে?" কইন, "আল্লার কসম ইয়া রাসূলুল্লাহ, আমার বাড়িত কুন্তা নাই, যা আছলো আনিয়া সারা দিলাইছি।" উসমান গনিরে নবীয়ে ফরমাইন, আবু বকরর লেখা অইগেছে সারা দুনিয়ার সব দৌলত আল্লার রাস্তার মাঝে দিলাইছইন। কউক্কা সুবহানাল্লাহ। উসমান, তুমি সব দিছো না, এক হিস্সা দিছো, এর লাগি তুমার সওয়াব কম। কউক্কা সুবহানাল্লাহ। এর লাগিয়া এখলাসর সহিত 10টা টেকা ইনশাআল্লাহ যদি চায় নবীর ঘরর রুমালো দিয়া যাও, আবু বকরর সমান সওয়াব পাইবা ইনশাআল্লাহ। অলা আত উঠাইয়া কও বলে, আমরা ছোট বড় যার পকেটো পয়সা আছে, একজনও বাকি থাক না, আমরা দিয়া শরিক অইমু, কউক্কা ইনশাআল্লাহ। আরো জোরে করি কউক্কা ইনশাআল্লাহ। আমরা ইতাত বড় বড় জলসা অয়, রহমতনগর বউত জলসা। 10খান রুমাল দিলে বাদে স্টেজো মাত্র পাঁচখান আয়, আর পাঁচখান কুনবায় গায়েব অইযায়। বুঝছো নি? পাঁচখান কুনবায় গায়েব অইযায়। এর লাগি আমি রুমাল মাঝখানো দিতাম না, ইনো দিতাম না, যুদিন গায়েব অইযায়। অখান রুমাল আমার রুমাল, আমার লগে মায়া আছে নি সারার কইন চাই? আমি অউ রুমাল অখান আমার লাগি নায়, আমার কুনুখানর লাগি নায়, অউ রুমালো উঠিবো। আর সারার সামনে ঝাড়িয়া আমিও বাসত থইয়া, পয়সা অগুন অনো থইয়া দোয়া করমু। আমার রুমাল অখানরে দিয়া দুই চাইরটা তালবারে দিয়া আমি উবা করাইমু। সব মানুষ একবার তা নারে তকবির দিয়া খাড়া অইতায়। আল্লার জিকির মুখর মাঝে অইতো, অন্তরো নবীজির মায়া আর ফিকিরে পকেটো আত হারাইয়া 500 টেকার নোটগুতা যুদিন থাকে, 200 টেকার নোটগুতা যুদিন থাকে, 100 টেকার নোটগুতা যুদিন থাকে, ঠেলিয়া ঠেকিয়া আমরা জাম অইয়া উড়াউড়ি করিয়া থুড়া ঘাম বার অইতো, আমরা ইয়ানো দিয়া যাইতাম। ময়দানো মাহশরো আল্লায় জিকাইর করবা, তোর মাল খানো দিছত? বুলে, আল্লাহ, নয়ারগ্রাম মাদ্রাসাত ওয়াজ অইছলো, অলা ভিড় অইছলো, অলা হুজুম অইছলো, আল্লাহ, অত ভিড়র মাঝে গিয়া ঠেলি ঠেলি নবীর ঘরো 50 টেকা দিছি, নবীজির ঘরো 100 টেকা দিছি। আল্লায় কইবা, "বিআন্না লাহুমুল জান্নাহ", এর বিনিময়ে আমি আল্লায় তোরে জন্নত দিলাম। কউক্কা সুবহানাল্লাহ। সারা দিমুনি কউক্কা ইনশাআল্লাহ। সারা দিমুনি কউক্কা ইনশাআল্লাহ। অখান লউক্কা তালবার আতো দেন। তালবার আতো দিলে কও মাঝখানো ইনো আইতো না ভাই। অউ তালবা অনো দুইজন উবা আছে। আর সব উবা নে তালবা অনো তুরা সাইড, তুরা সাইড। অনো, অনো, অনো। অনো উবা, অন মেলো। অখান মেলউক্কা। অখান মেলউক্কা। অউ সারা মেলিয়া অনো সামনে যারা রুমালর সামনে, সব আমরা খাড়া অইযাই। এগু তকবির দিলাই। আশিকে রসুলুল্লাহ সারা খাড়া অইযাও। নারায়ে তকবীর। সামনে, রুমালর সামনে যারা খাড়া অইযাও, বইও না। অউ মুরব্বি বেটারে উঠাও অন থাকি, উঠাও, উঠাও। আপনে উঠউক্কা, সব খাড়া অউক্কা। ও নারায়ে তকবীর। সারা সাদা দাতাগণ। ও দয়া করি এখন মাইক গেলোগি নি। আপনারা সারা এখন পকেটর মাঝে আত হারাকুয়া। আর যার যত তৌফিক আছে ইনশাআল্লাহ ঠেলি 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 আগে আইয়া আল্লাহর নবীর ঘরখানো দিয়া যাউক্কা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। দের বেটা, লা ইলাহা। আয় আল্লাহ, আলতাফ হোসেন 1000 টেকা, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ সদকার খবর মদিনা তৈবা পৌঁছাইয়া দিলাও। আমার নূর আহমদ ভাই আরো 1000 টেকা দিছইন রে বা আল্লাহ। ও আল্লাহ, আমি মুসাফির অইয়া রব্বুল আলামিন দোয়া করিয়ার আমার বলাক ফিরিল ভাইয়াইন্তর লাগিয়া। আয় আল্লাহ, নবীজির ঘরর লাগি রুমাল খান দিলাম রব্বুল আলামিন। আল্লাহ, তুমার বন্দা অকলে ঠেলিয়া ঠেলিয়া ধাক্কাইয়া ধাক্কাইয়া রব্বুল আলামিন। আয় আল্লাহ, তুমার নবীজির মহব্বত সিন দেখাইতরা রে বা আল্লাহ। আয় আল্লাহ, যে এখলাসর সহিত 10টা টেকা দিতরা, 20 টেকা দিতরা, 50 টেকা দিতরা, 100 টেকার নোট দিতরা আল্লাহ, সারার সদকারে তুমি কবুল করো, মঞ্জুর করিলাও। রহম করো, করম করো, মায়া করো। আল্লাহ, সদকার খবর মদিনা তৈবাত পৌঁছাইয়া দিলাও। আল্লাহ, সারার মনর আশা পুরা করিয়া দিলাও। আল্লাহ, জিন্দা মুর্দা তামামরে মৌলায় করিমে মাফ করিয়া দেও, আমিন। লা ইলাহা ইল্লাল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। আমার জাবুল মেস্তরে যেরা দিলা, অন থাকি দিয়া বেটা, তাহলে বা হরস না অন থাকি। আয় আল্লাহ, যেরা দিলাইছো, অন থাকি হরো, আয় আল্লাহ, আয় আল্লাহ, ইয়া রহমান, যেরা দিলা, ফটাফট হরি যাইও, আল্লাহ। জাবুল হোসেনে 2000, আর একজনে 1000। যেরা দিলা, ফটাফট যাইও গি, আল্লাহ, তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, সালমা বেগমে 1000 টেকা, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আল্লাহ, সদকার খবর মদিনা তৈবাত পৌঁছাইয়া দিলাও আল্লাহ। তুমার লগে অত মায়া রে বা আল্লাহ, তুমার নবীজির লগে অত মায়া আল্লাহ। মাশাআল্লাহ, সারায় বড় করি কউক্কা, মাশাআল্লাহ। নারায়ে তাকবীর। আমার ভাই আজির পুলিশ সাহেব, 10,000 টেকা। আয় আল্লাহ, আজির পুলিশ সাহেবে 10,000 টেকা দিলা রে বা আল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করিলাও, সদকার খবর মদিনা তৈবাত পৌঁছাইয়া দেও। সারায় বড় করি কও, আল্লাহুম্মা আমিন। কিতা নাম? হ্যাঁ? মুক্তাদির হোসেনে 500, ভাই মুক্তাদির লেখউক্কা। আর বই যাউক্কা, দোয়া করি লইতাম। আনিলাও রুমাল খান ভাই, আনা সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আমার ভাই মুক্তাদির হোসেনে 500 টেকা, আল্লাহ কবুল করো, মঞ্জুর করিলাও। আয় আল্লাহ, সৈয়দ হোসেন আরো 500 টেকা, আল্লাহ কবুল আর মঞ্জুর ফরমাও। সদকার খবর সোনার মদিনাত নবীর রওজা তরফ পৌঁছাইয়া দেও, সারায় বড় করি কও আমিন। এখন আমার ভাই নুরা মসা ভাই যাইবা, হজরত আইবার আগে আগে আমি মখতসর এখান দোয়া করতাম, যে যেনো আছো আমরা খাড়া আছি, আমরা লগে লগে বই যাই, সারা বই যাই, হ্যাঁ। আয় আল্লাহ, আরেক ভাই 500 টেকা, আল্লাহ কবুল করো, মঞ্জুর করিলাও। দেখি চাই কার্টন গো, আনো চাই, দেখি চাই আমি। ইনর পয়সার সুরতটা দেখি, ঠকিলানি না? মাশাআল্লাহ, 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 খুশ অইছি আমি। আরো কই খালি 10 টেকি মনে কয় না, হ্যাঁ, 200 টেকি আছে, 500 টেকি আছে। আল্লাহ, যত জনে দিছইন লুকাইয়া চাপাই, আল্লাহ তুমি দেখছো মৌলা, সারার সদকার খবর তুমি মদিনাত পৌঁছাইয়া দিলাও, সারায় কও আমিন। লা ইলাহা ইল্লাল্লাহ। গেইটর সামনে যত ভাইয়াইন আহ্বান করিয়ার বই যাও, সুন্নতি তরিকায় আটু ফালাইয়া বউক্কা, আর দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। সবে দোয়া করউক্কা, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহ। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق وما توفيقنا إلا بالله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين. খালিক ও মালিক ও আল্লাহ পাক পরওয়ার, সকল কিছু করতে পারো কুদরত তোমার। আশা নিয়া আইছি আল্লাহ তোমারই আশায়, নিরাশা হইয়া যেন ঘুরিয়া না যাই। ও আল্লাহ, দুনিয়া দুনিয়ার জমিনর মধ্যে আইয়া, আয় আল্লাহ, দিনে রাত্রে মিলাইয়া রাত্রের অন্ধকারে, দিনের পহরে যত গুনা করিলাইছি মাবুদ, তামাম জিন্দেগির গুনারে মাফ করিয়া দেও। আল্লাহ, তুমি মওলায় যদি আমরারে মাফ করিয়া দেও না, আল্লাহ, দ্বিতীয়ত যাইবার জাগা নাই রে দয়াল। ও দয়াল আল্লাহ, মাফ দিলেও তুমার কদম আমরা ধরছি, না দিলেও ছাড়তাম নায় মওলা। আল্লাহ, আমরা আত দিয়া যদি ছয় আল্লাহ কুনু একটা ফল ফসল বানাই কুন্তা লেখি, আল্লাহ, এগু ধ্বংস করলে বড় চুট লাগি যায় রে বা আল্লাহ। কুটি কুটি বাইচ্চাইন্তে আল্লাহ আতর কাম, আয় আল্লাহ, স্কুলর মধ্যে কদু আর বাঙ্গইন নিয়া যে সময় বানাইয়া দেইন, আল্লাহ, আত থাকি পড়ি গেলে আল্লাহ বাইচ্চায় বড় কান্দে, আমি বানাইলাম, বেকার অইগেলো। আল্লাহ, তুমি তুমার কুদরত দিয়া আমরারে বানাইলায়, আল্লাহ, কিলা আমরারে জাহান্নামো দিতায় আপনাতে? হে বান্দা তুমি বানাইয়া কেমনে দিবেন জাহান্নামে ফেলিয়া, কেমনে দিবেন জাহান্নামে ফেলিয়া। আল্লাহ, সারা জিন্দেগিরে আল্লাহ, ইয়া আরহামার রাহিমিন, পিছনে দিছাইয়া, আল্লাহ, আমরা গুনার মাঝে লজ্জিত আর শর্মিন্দা অইয়া তুমার গেছে নত শিরে আত বাড়াইলাইছি। আল্লাহ, তুমি আমরার রব, আল্লাহ, তুমি আমরার গুনারে মাফ করিয়া দেও। ও রব্বুল আলামিন, এই মজলিসর মধ্যে আমরার বহুতর মা বাবা নাই। আল্লাহ তাআলা, যে মার গর্ভ 10 মাস 10 দিন রইলাম রে দয়াল। ইয়া আল্লাহ, জন্ম দেওয়ার সময় দাঁতর মধ্যে কিড়িমিড়ি দিয়া আমরারে জন্ম দিলা মাওলা। ইয়া আল্লাহ, মায় সারাটা রাইত রব্বুল আলামিন আমরারে লইয়া কত রাইত কাটাইলা আল্লাহ। এমত আমরার মা যান কবরবাসী অই গেছইন, বাবা কবরবাসী অই গেছইন। আমরার মাই বাজানর কবর তুমি জান্নাতর টুকরা বানাইয়া দেও। আল্লাহ, আমরার দাদা দাদি, নানা নানি, হউর হড়িরে মাফ করিয়া দিলাও। আল্লাহ, আমরার বাইচ্চাইন বাইচ্চিন্তরে তুমি দিনদার মুত্তাকিন বানাও। ইয়া আল্লাহ, সোনার নবীজির রক্ত মাখা দ্বীনর উপরে আমরা সাবিত কদম রাখিও, ইয়া আল্লাহ। আয় আল্লাহ, এই মাদ্রাসারে তুমি কবুল করিলাও। ইয়া আল্লাহ, এই মাদ্রাসার মধ্যে রব্বুল আলামিন আমরা যারা আইলাম ওয়াজর উসিলায়, আল্লাহ, কাইল ময়দানে মাহশর ওয়াজর উসিলায়, আল্লাহ, ওয়াজ ইখানরে উসিলা বানাইয়া, আয় আল্লাহ, জন্নতর আল্লাহ ফয়সালা খান করিয়া দিও। হে আল্লাহ, তুমার মায়ার বন্দা অকলে আল্লাহ, মাদ্রাসার মধ্যে আল্লাহ 10,000, আয় আল্লাহ, 5,000, 2,000, 1,000 করিয়া, আল্লাহ, 500, 100, 1 টেকা, 2 টেকা করিয়া, যত সদকা দিছইন আল্লাহ, সারা সদকারে তুমি কবুল করিলাও। আল্লাহ, আমি এক নাকিস গুনেগার, আয় আল্লাহ, মুসাফির হালতো তুমার নাকিস। ইয়া আল্লাহ, নাজির হোসেনে আল্লাহ, সারা লইয়া আত বাড়াইলাম। তুমার মায়ার বন্দার দিকে চাইয়া আমরার দোয়ারে কবুল করো আল্লাহ। ইয়া আল্লাহ, কুন আমল লইয়া কবরো যাইতাম? ইয়া আল্লাহ, ই ধরনর কুনু আমল আমরার নাই রে দয়াল। ইয়া আল্লাহ, কোরআনর মহব্বত লইয়া, নমাজ লইয়া, রোজা লইয়া, ইয়া আল্লাহ, নেক আমল লইয়া আমরার কবরো যাইবার তৌফিক দান করো। ইয়া আল্লাহ, ই ম্যানেজিং কমিটিরে কবুল ফরমাও, মাদ্রাসা কমিটিরে কবুল ফরমাও। ই অঞ্চলর যত মুর্দেগান কবরবাসী অইছইন, সারারে মাফ করিয়া দিলাও। ইয়া আল্লাহ, খাস করিয়া ফিলিস্তিনর মুসলমান বেসরু সামান দেও আল্লাহ। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমান অকলর হিফাজত ফরমাও। اللهم اهدنا فيمن هديت، وعافنا فيمن عافيت، وتولنا فيمن توليت، وبارك لنا فيما أعطيت، وقنا شر ما قضيت، فإنك تقضي ولا يقضى عليك، وإنه لا يذل من واليت، ولا يعز من عاديت. تباركت ربنا وتعاليت، نستغفرك ونتوب إليك. صلى الله على النبي الكريم. اللهم اغفر لنا ولوالدينا وللمؤمنين يوم يقوم الحساب. أنت ولينا في الدنيا والآخرة. توفنا مسلما وألحقنا بالصالحين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. ভাই। জি। আপনারা সব বওয়াত থাকইন। স্বপনপুর মাদ্রাসার মুহতামিম সাব দামাত বারাকাতুহুমুল আলিয়া তাইন উপস্থিত অইগেছইন, স্টেজো আইগেছইন, তান তকরির অইবো। এরপরে তান তকরিরর পরে আমরা সবে নমাজ পড়ি, এরপরে বাড়িত যাইমু ইনশাআল্লাহ। আসসালামু আলাইকুম।